अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामीति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। హరే కృష్ణ భక్తులందరికీ ఈరోజు 5వ అధ్యాయం ప్రారంభిద్దాము. 5వ అధ్యాయం పేరు కర్మ సన్యాస యోగము. అంటే మొట్టమొదట 6 చాప్టర్స్ కర్మయోగం అని చెప్పుకున్నాము. సో ఇది 5వ అధ్యాయం 3rd చాప్టర్ నుంచి యాక్చువల్లీ మొదలవుతుంది మనకి కర్మను గురించి. 3rd 4th ఇప్పుడు 5th 3rd చాప్టర్ పేరు కర్మయోగం, మరి లాస్ట్ చాప్టర్ చూసాం. తర్వాత 5th చాప్టర్ కర్మ సన్యాస యోగము. సో ఇంకా కొంచెం వివరంగా చెప్తున్నారు. సన్యాసం అంటే విడిచిపెట్టడం, అంటే వదిలిపెట్టడం అని అర్థం, జనరల్ మీనింగ్. మనం ఇంకా డెప్త్ లో చూస్తాము. సో మనం అర్జునుడి యొక్క అనిశ్చయ స్థితి గురించి మాట్లాడుకుంటూ ఉన్నాము. ఈ యుద్ధం చేయాలా వద్దా, మరి మన బంధుమిత్రులను చంపాలా వద్దా అని. సో అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్ఛ్రేయయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. సో సన్యాసము అంటే మొదటేమో మరి నువ్వు పని అంటే త్యాగం చేయమని చెప్పావు కదా, మళ్ళీ ఇప్పుడేమో భక్తితో పని చేయాలని ఉపదేశిస్తున్నావు. ఈ రెండిట్లో ఏది ఎక్కువ ప్రయోజనకరం? కర్మ సన్యాసం అంటే కర్మని వదిలిపెట్టడం అనే దానికి డీపర్ మీనింగ్ ఏమిటి అన్నది చూద్దాము. సో అందుకని అర్జునుడి ప్రశ్న ఇదనమాట. మరి నువ్వు సన్యాసం కర్మణాం కృష్ణ, నన్నేమో కర్మని త్యాగం చేయమని చెప్తున్నావు, మళ్ళీ తను పునర్యోగం చ శంససి అంటే మళ్ళీనేమో మరి యోగంలాగా చేయమని చెప్తున్నావు, భక్తితో చెయ్యి అని అంటున్నావు. ఈ రెండిట్లో ఏది ఎక్కువ శ్రేయస్కరం? కర్మ వదిలేయటమా, లేదంటే మరి భక్తితో చేయాలని అంటున్నావు? ఈ రెండిట్లో ఏది శ్రేయస్కరమో నాకు నిశ్చయంగా చెప్పు. బ్రూహి అంటే చెప్పు అని అర్థం, సునిశ్చితం అంటే నిశ్చయంగా చెప్పు అని చెప్పి అడుగుతున్నాడు. సో అంటే భక్తితో చేసే కర్మ శుష్కలమైన మానసిక కల్పనల కంటే ఉత్తమం అని భగవంతుడు మరి ఈ 5వ అధ్యాయంలో మనకి చెప్తారనమాట. సో ఆ విషయం గురించి ఇంకా డీటెయిల్డ్ గా మనం ఇక్కడ చూస్తాము. సో ఆత్మ గురించిన జ్ఞానమేమో 2nd చాప్టర్ లో చూసాము. ఏ విధంగా మనం ఆత్మ ఏ బంధాలకు అతీతంగా ఉంటుందో, సో ఆ భవబంధాల నుంచి బుద్ధి యోగం భక్తి యోగం ద్వారా మనం ముక్తి ఎలా పొందవచ్చు అన్నది కూడా మనం ఆ అధ్యాయంలో చూసాము. అంటే ఎందుకంటే బ్రీఫ్ గా అధ్యాయంలో భగవద్గీతలో ఉన్న ప్రిన్సిపల్స్ అన్ని కూడా 2nd చాప్టర్ లో కవర్ చేస్తారు కాబట్టి అది చూసాము. కాబట్టి అది 2nd చాప్టర్ అయితే 3rd చాప్టర్ లో ఏం చూసాము? జ్ఞానంలో ఎవరైతే నెలకొని ఉంటారో, స్థితులై ఉంటారో వాళ్ళు ధర్మాలేమి కూడా, అంటే నిజమైన జ్ఞేయం వచ్చిన వాడికి ఇక ధర్మాలేవి కూడా ఉండవు అని చెప్పి 3వ అధ్యాయంలో చూసాం, వివరించారు. నిజంగా ఆ జ్ఞాన స్థితికి వెళ్ళినప్పుడు మనం ఇంకా ఏది
వాళ్ళ అకర్మ స్టేజ్లోకి, రియల్ అకర్మ స్టేజ్లోకి వెళ్తారు. అప్పటి వరకు ఏ పని చేసినా అకర్మ విధానంలో చేయాలి. అకర్మ విధానం అంటే భక్తి మార్గంలో మరి ప్రతిఫల అపేక్ష లేకుండా భగవంతుడికి సమర్పిస్తున్నాను, ఏది ఇచ్చినా ఆయన ప్రసాదమే అనుకునే విధంగా చేసినట్లయితే దాన్ని మనం నిష్కామ కర్మ, బుద్ధి యోగం ఇంకొంచెం ఆ రకాల మాటల్లో అంటాము. సో ఆ రకంగా మనం కర్మబంధాలు మనకు తగలకుండా చూసుకోవచ్చు. అది అకర్మ. ఆ రకంగా మన ప్రయత్నపూర్వకంగా మనం ఆ రకంగా ఉంటూ అకర్మ స్టేజ్లో ఉండొచ్చు. కానీ ఆ అకర్మ స్టేజ్లో అలా ప్రయత్నిస్తూ ఉన్నప్పుడు, ఆ సాధనలో ఉన్నప్పుడు క్రమేణా మనకు రియల్గా ఆ జ్ఞానం అనేది వస్తుంది. ఆ రియల్ జ్ఞానం వచ్చిన రోజున వాళ్ళు నిజంగా ఏ పని చేయక్కర్లేదు. ఎందుకంటే ఆ జ్ఞానం యొక్క ఆనందంలోనే ఇంకా వాళ్ళు కంప్లీట్ ఏ పనులు చేసే స్థితిని మించిపోయి, అంటే త్రిగుణాలను అతీతంగా వెళ్ళగలిగే స్టేజ్ అనమాట ఆ జ్ఞానం అంటే. ఆ త్రిగుణాలకు అతీతంగా వెళ్ళగలిగినప్పుడు 3 గుణాలు లేనప్పుడు ఇంకేం కోరికలు ఉంటాయి, ఇంకేం పనులు ఉంటాయి, ఇంక చేయవలసింది ఏది ఉంటుంది. ఆ గుణాలు సత్వగుణానికంటే కూడా అతీతంగా వెళ్ళినప్పుడు. సో ఆ జ్ఞానంలో నీకు కంప్లీట్ ఆనందము, నీకు ఆ నిత్యానందం, బ్రహ్మానందం, దివ్యానందం, మహదానందం తప్పితే ఇంక రెండోది ఉండదు. ఆత్మదర్శనం, భగవద్ దర్శనం వచ్చినటువంటి ఆనందం. సో అది ట్రూ అకర్మ స్టేజ్. ఇక అప్పుడు ఆ ఆనందంలో ఉన్న వాళ్ళు ఇంకా అందులోనే ఉంటారు. ఇక వాళ్ళు ఏ పని చేయవలసిన అవసరం లేదు, ఆ స్టేజ్ కూడా లేదు. ఎందుకంటే పని అనేది మన స్వభావాన్ని బట్టి, మన దీనిని బట్టి చేసుకుంటూ ఉంటాం. సో అది ఇక్కడ పాయింట్. సారీ. సో అది ఈ విషయాన్ని ఇక్కడ మనం ఒకసారి మళ్ళీ వెనక్కి తిరిగి గుర్తు చేసుకుంటే ఏం చదివామన్నది థర్డ్ చాప్టర్ లో ఆ విషయం చూసాము. ఏది ఆ రియల్ అకర్మ స్టేజ్ వచ్చినప్పుడు ఇంకే పని చేయవలసిన అవసరం లేదు అని. ఆ రియల్ అకర్మ ఏమిటి, ఆ రియల్ జ్ఞానం ఏమిటి అంటే ఇది ఆత్మదర్శనం, పరమాత్మను ఆ యొక్క ఫీలింగ్ ఏమిటో మనం అర్థం చేసుకోవటం, ఆ సచ్చిత్తానంద తత్వాన్ని. సరే, నెక్స్ట్ అన్ని యజ్ఞాలు కూడా చివరి జ్ఞానంలోనే సమాప్తం అందుతాయి అని అర్జునుడు 4వ చాప్టర్ లో అర్జునుడికి భగవంతుడు చెప్పారు. సో సెకండ్ చాప్టర్ లో ఆత్మజ్ఞానం, ఆ తర్వాత కొంత బుద్ధి యోగం, థర్డ్ చాప్టర్ లో నిజమైన అకర్మ స్టేజ్ కి వచ్చినప్పుడు, అంటే నిజంగా ఆ జ్ఞానోదయం అయిన వాడికి ఈ ఏ పని చేయవలసిన అవసరం లేదని చూసాము. మరి ఫోర్త్ చాప్టర్ లో అన్ని యజ్ఞాలు చివరికి జ్ఞానంలోనే పరిసమాప్తం అవుతాయి అన్నది కూడా చూసాం అన్నమాట. సో పూర్ణ జ్ఞానంలో ఎవరైతే ఉండగలుగుతారో ఆ స్థితిలో ఉండి నువ్వు యుద్ధం చేయటానికి సంసిద్ధుడు అవ్వు అని చెప్పి చతుర్థ అధ్యాయం 4వ అధ్యాయంలో చెప్పారు. సో అన్ని యజ్ఞాలు, యజ్ఞం అంటే ఏం చెప్పుకున్నాం, ఏదైనా సరే భగవంతుడికి అర్పించి చేసే ఏ పనైనా అది యజ్ఞంతో సమానం. కాబట్టి ఈ ఈ యజ్ఞాలన్నీ కూడా మరి భగవదర్పితమే. నిజమైన యజ్ఞం ఎలాగో భగవంతుడి కోసం చేస్తున్నాం, పనులు కూడా ఈ రకంగా భగవదర్పితం అనుకుని చేసినప్పుడు అది యజ్ఞం అవుతుంది. అన్ని యజ్ఞాలు చివరికి ఏమవుతాయి, చివరికి భగవంతుణ్ణి చేరుకుంటానికే మనం అన్ని యజ్ఞాలు కూడా పరిసమాప్తమయ్యేది ఎక్కడ, ఎవరికి చేరుతాయి ఈ యజ్ఞాలన్నీ, ఈ ఫలితాలన్నీ ఎక్కడికి వెళ్తున్నాయంటే భగవంతుడికే చెందుతున్నాయి. అన్ని యజ్ఞాలు జ్ఞానంలోనే పరిసమాప్తి అవుతాయి. అంటే చివరికి ఆ యజ్ఞాన్ని నువ్వు అంత సక్సెస్ఫుల్ గా చేయగలిగితే, నిజమైన యజ్ఞం అవ్వనివ్వండి, మీరు ఏ పనైనా యజ్ఞంలాగా చేయాలనుకుని భగవదర్పితం చేసి చేయనివ్వండి, ఏదైనా సరే అలా యజ్ఞంలాగా చేసినప్పుడు అది ఎక్కడ ఎండ్ అవుతుంది, దాని రియల్ ఫలితం ఏమిటి. ఫిజికల్ ఫలితాలు ఉంటాయి ప్రతి పనికి, లాభాలు, నష్టాలు, దుఃఖాలు, సుఖాలు, ఇవి వదిలిపెట్టి నిజమైన ఫలితం ఎప్పుడు వస్తుంది అంటే ఆ కంప్లీట్ గా మనస వాచ మనం ఈ ఈ ఈ సూత్రాన్ని నమ్మి భగవదర్పితం అనుకుని చేసి ప్రతిఫలాపేక్షను వదులుకోగలిగి చేసినప్పుడు మనకు వచ్చేది రియల్ ప్రతిఫలం ఏమిటి అంటే ఆ జ్ఞానం. అలా చేస్తూ ఉన్నప్పుడే మరి జ్ఞానం వస్తుంది. ఆ జ్ఞానంలో ఎప్పుడైతే మనం ఇక అలా ఆ జ్ఞానం కంప్లీట్ జ్ఞానాన్ని తెచ్చుకోగలిగినప్పుడు ఇక రియల్ అకర్మ స్టేజ్ వస్తుంది. సో అలా ఈ ఆ పూర్ణ జ్ఞానంలో ఉంటూ యుద్ధం చేయటం
చేయటానికి సంసిద్ధుడవగు అని చెప్పి 4th చాప్టర్ లో చెప్పారనమాట. అంటే భక్తితో జ్ఞానంతో కూడిన అకర్మ ప్రాముఖ్యాన్ని ఇంకొకసారి మనకి గట్టిగా శ్రీకృష్ణుడు అర్జునుడికి ఆ చాప్టర్ లో చెప్పడం జరిగింది. కానీ ఎవరైనా సరే భక్తితో పనిచేస్తున్నారనుకోండి, కర్మ ఎలా అయిపోతుంది అంటే కర్మ త్యాగం రెండింటికి మరి పొత్తు కుదరదు కదా. మరి భక్తితో చేస్తున్నాం కానీ పని ఇంకా చేస్తున్నాం కాబట్టి కర్మ అనేది ఆగిపోవడం లేదు. కాబట్టి కర్మ త్యాగం ఈ రెండింటికి, త్యాగం అంటేనే వదిలిపెట్టడం, కర్మను వదిలిపెట్టడం అంటున్నారు. ఈ రెండింటికి పొత్తు కుదరదు కాబట్టి సన్యాసం అంటే జ్ఞానపూర్వక త్యాగము. సో అన్ని రకాల కర్మల నుంచి అంటే సన్యాసం అంటే అన్ని కర్మలు వదిలిపెట్టేయటం అని అర్జునుడు అనుకుంటున్నాడు. అతని భావన అలా ఉంది. కానీ జ్ఞానపూర్వక కర్మ బంధాన్ని కలుగజేయదు కాబట్టి అకర్మతో సమానం అని ఆ అర్జునుడు అర్థం చేసుకున్నట్లుగా ఇక్కడ కనిపిస్తోంది. కాబట్టి కర్మను విరమింపవలన లేదా జ్ఞానయుతుడై కర్మను వనరింపవలన అనేది తెలుసుకోవాలని కోరుకుంటున్నాడు అనమాట. సో ఈ జ్ఞానపూర్వకంగా చెయ్యాలా లేదంటే అసలు కర్మను వదిలేయాలా సన్యాసం అంటే అని అడిగాడు. అప్పుడు భగవంతుడు ఏం చెప్తున్నారు? శ్రీ భగవానువాచ సన్యాస కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. సో భగవంతుడు ఏమంటున్నారు? కర్మ పరిత్యాగం, భక్తితో కూడిన కర్మ రెండు కూడా ముక్తికి శ్రేయోదాయకాలే. కానీ రెండింటిలో కర్మ పరిత్యాగం కంటే భక్తియుత కర్మే ఉత్తమమైనది అని చెప్పి చెప్తున్నారనమాట. సో కర్మ నువ్వు సన్యసించవచ్చు లేదంటే కర్మను భక్తితో చేయవచ్చు. కానీ రెండిట్లో కూడా కర్మ వదిలిపెట్టడం కంటే భక్తియుతంగా ఆ కర్మను చేయడమే మంచిది అని చెప్పి చెప్తున్నారనమాట. అంటే కామ్యకర్మలు ఇంద్రియ ప్రీతి కోసం చేయనటు కోసం కాకుండా వేరే కామ్యకర్మలు భవబంధానికి, మామూలు కామ్యకర్మలు ఇంద్రియ ప్రీతి కోసం చేసేవి మన భవబంధాలకు కారణాలు అవుతాయి. మరి కోరికలు తీర్చుకోవడానికి ఇలాగూ దేహ సౌఖ్యాన్ని పెంపొందించుకోవాలనే ఉద్దేశంతో కర్మలు చేసినంత కాలం మనం ఇలా రకరకాల దేహాలు పొందుతూ ఈ భవబంధంలోనే చిక్కుకుని ఉంటాం. కాబట్టి అది మనకి భాగవతంలో కూడా మనకి చెప్పారు. సో మనం ఏదో ఒక సుఖం స్వార్థంతో ఆ ప్రతిఫలాపేక్షతో చేసినప్పుడు అది అలాగే మనకి ఈ భవబంధాలు చుట్టుకుంటాయి అని. కానీ ఇక వాళ్ళు ఇది అంటే ఈ దేహం ఎందుకు వచ్చిందంటే ఇలా మన కర్మల వల్లే వచ్చింది అనే విషయం కూడా ఇలా ఈ కోరికల్లో నిండి పనులు చేసే వాళ్ళు గ్రహించరు అని చెప్పి చెప్తున్నారు. సో కాబట్టి ఇంద్రియ ప్రీతి కోసమే జీవించటం సరైన మార్గం కాదు. తన నిజస్థితిని గురించి తెలుసుకోవాలి అని చెప్పి చెప్తున్నారు. నిజస్థితి తెలియనంత వరకు మనం ఈ ప్రతిఫలాలు ఆశించి ఈ కర్మలన్నీ కూడా మనం గ్రహించవలసి వస్తూ ఉంటుంది. కాబట్టి జ్ఞానం ఒక్కటే ఉన్నా కూడా అదొక్కటి కూడా సరిపోదు ముక్తికి. ఎవరైతే భక్తితో భక్తి మార్గంలో ఉండగలుగుతారో అప్పుడు భవబంధాన్ని నుంచి విముక్తి పొందే అవకాశం పొందుతారు. అంటే జ్ఞానం ఒక్కటే కాదు, ఆ జ్ఞానంతో పాటు ఆత్మస్థితిలో వర్తించనిదే భవబంధం నుంచి తప్పించుకోవటం ఎవరికి సాధ్యం కాదంటే ప్రాక్టికల్ గా మనం ఆ మార్గంలోకి వెళ్ళటం. జ్ఞానం తెలుసు ఏది మంచి ఏది చెడు ఈ రకంగా చేయాలని, కానీ మనకి ఆత్మ దర్శనం, ఆత్మానుభూతి అవన్నీ ఎలా కలుగుతాయి అంటే మరి ఈ రకమైన సాధనలో ఉన్నప్పుడు. ఏది ఈ బుద్ధి యోగం అనండి, మరి నిష్కామ కర్మ, భగవంతుడిని అర్పించి భక్తి భావంతో ఏది ఇచ్చినా భగవాన్ అంటే శరణాగత తత్వం వచ్చినప్పుడు మనకు అది సాధ్యపడుతుంది అని చెప్పి చెప్తున్నారు. సో ఈ భాష్యంలో కాబట్టి భక్తి లేకుండా మనం నేను అన్ని పనులు వదిలేస్తాను సన్యసిస్తానంటే లాభం లేదు.
అది ఏమి మనను పవిత్రం చేయలేదు అని చెప్తున్నారు. వాయిస్ బాగానే వినిపిస్తోంది కదా, ఏదన్నా ప్రాబ్లం ఉంటే చెప్పండి. సో బేసిక్లీ భక్తితో పనిచేయటం అనేది ఇంపార్టెంట్ అన్నది ఇక్కడ మనకు. ముక్తి పొందాలి అని వెంటనే మనం ఇమ్మీడియట్ గా అన్ని త్యాగం చేసేస్తే అది అసంపూర్ణమైన త్యాగంగా పిలుస్తారు అని చెప్పి చెప్తున్నారనమాట. సో మనం ఆ స్టేజ్కి రెడీ అయినప్పుడు అది ఆటోమేటిక్ గా వస్తుంది. మనం ఏదో ఇప్పుడు అన్ని వదిలేసి నేను ఇంకేం త్యాగని సన్యాసిని అయిపోతాను అనుకుంటే కుదరదు అని చెప్పి చెప్తున్నారు. సో ఏదైనా మనం ఈ సాధనలో ఉంటూ ఇలా ఉన్నప్పుడు ఆటోమేటిక్ గా ఆ స్టేజ్ అదే వస్తుంది అని చెప్పి మనకి ఇక్కడ మెయిన్ గా అర్థం అన్నమాట. జ్ఞేయస్స నిత్య సన్యాసి యో నద్వేష్టిన కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సో ఎవరు నిత్య సన్యాసి అంటే కర్మఫలాలను ద్వేషించని వాడిని వేరే పని వదిలిపెట్టక్కర్లేదు. నువ్వు పనులు చేస్తూనే సన్యాసత్వాన్ని ప్రాక్టీస్ చేయొచ్చు. ఎలా? ఎవరైతే కర్మఫలాలను ద్వేషించడు, కోరుకోడు, అంటే ఏదైనా ఫలితం వస్తే నష్టాన్ని ద్వేషించడు, ఎలా చేస్తాడు? భగవదర్పితం. దాంట్లో ఏదొచ్చినా భగవదర్పితంగా చేసినప్పుడు అది కరెక్ట్ గా చేస్తాం, శ్రద్ధగా చేస్తాం. ఆ రకంగా చెయ్యి, నీ శాయశక్తుల ప్రయత్నించి కరెక్ట్ గా చెయ్యి. ఆ తర్వాత ఏదొచ్చినా నువ్వు సమత్వంతో ఉండు. కోరుకోడు, ద్వేషించడు. అతను నిత్య సన్యాసి. నిజంగా మనం అలా ఉండగలిగినప్పుడు ఆ పని చేసినా కూడా మనం సన్యాసులమే. కాబట్టి మహాబాహుడైన అర్జున, ద్వంద్వాల నుండి ఎవరైతే విడిపడి ఉంటాడో అలాంటి వాడు లౌకిక బంధాలని సులభంగా దాటి సంపూర్ణంగా ముక్తుడు కాగలడు. మళ్ళీ ఇక్కడ చాలా క్లియర్ గా మనకి పదే పదే చెప్తున్నారనమాట ముక్తి మార్గం. మన పనులు మనం చేసుకుంటూనే ముక్తి అంటే, సన్యాసం అంటే వెళ్ళిపోయి ఎక్కడో కూర్చోక్కర్లేదు. నీ పని నువ్వు చేసుకో. నువ్వు గృహస్థు అయితే గృహస్థు ధర్మాన్ని నువ్వు నిర్వర్తించుకో. కానీ ఏ రకంగా నిర్వర్తిస్తావు? ఏదైనా నువ్వు భక్తి భావంతో చేస్తూ, అంటే కరెక్ట్ అయిన మార్గంలో చేస్తూ నువ్వు నీ శాయశక్తుల ఆ పనిని కరెక్ట్ గా చేయాలనే ఉద్దేశంతో, తరువాత ప్రతిఫలం ఎలా ఉన్నా సరే నువ్వు దానిని యాక్సెప్ట్ చేయగలుగుతావు. ప్రసాదం, భగవత్ ప్రసాదం అనుకుని. సో లాభ నష్టాలను నువ్వు కోరుకోకుండా, ద్వేషించకుండా, అలాగే ద్వంద్వాలన్నిటికీ నువ్వు అతీతంగా వెళ్ళగలిగినప్పుడు, ఏది జరిగినా నువ్వు బ్యాలెన్స్డ్ గా ఉండగలిగినప్పుడు, సమత్వంతో ఉండగలిగినప్పుడు, ఎవరైతే అలా ఉంటారో వాళ్ళు ఈ లౌకిక బంధాలను సులభంగా దాటి సంపూర్ణంగా విముక్తులు కాగలరు. చిన్న ఎగ్జాంపుల్, ఎవరైనా ఏదైనా అన్నప్పుడు మనకు వెంటనే న్యాచురల్ గా కోపమో, బాధో, దుఃఖమో ఏదో వస్తుంది. అది మనం రాకుండా దానిని ఇది మనకి ఇలా ప్రాప్తి ఏమో, భగవంతుడు ఈ రకంగా చెయ్యాలి అనిపించుకోవాలని ఉందేమో అనుకుని మనం పట్టించుకోకుండా దానిని ఆ భావంతో ఉండటానికి ప్రయత్నించామనుకోండి, సాధన చేశామనుకోండి, మనకు మనసు కలవరపాటు ఉండదు. సో అప్పుడు మనకు ఎన్నో దాని వల్ల ఉండే ఆ ఫీలింగ్ వల్ల ఉండే రియాక్షన్స్ ఎన్నో ఉంటాయి. ఎవరైనా ఏదైనా అన్నప్పుడు కోపమో, దుఃఖమో కలిగిందనుకోండి, తద్వారా దాంతో ఆగదు. తర్వాత కోపం వల్ల ద్వేషం అవుతుంది, మళ్ళీ ఈర్ష్య అవుతుంది, మన బుద్ధి నశిస్తుంది, పిచ్చి పనులు చేయొచ్చు, లేదంటే డిప్రెషన్ లోకి వెళ్ళొచ్చు. ఎన్నో ఉంటాయి రకరకాల మార్గాలు, పరిణామాలు. సో అవి ఏవి కూడా, ఏదైనా మనం ఇది ఈ రకంగా జరగాలని భగవన్ నిర్ణయం ఇలా ఉంది అనేటటువంటి భావన తెచ్చుకుని మనం దానికి రియాక్ట్ అవ్వకుండా ఉండటానికి ప్రయత్నించినప్పుడు మన మనస్సు ఎలా ఉంటుంది, రియాక్ట్ అయినప్పుడు మన మనస్సు ఎలా ఉంటుంది. సో ఈ స్మాల్ ఎగ్జాంపుల్, చిన్న ఎగ్జాంపుల్. ఇలా మనం నిత్య జీవితంలో దీనిని ప్రాక్టీస్ చేయటం నేర్చుకోవాలి, ట్రై చేయాలి ఆల్ ఆఫ్ అస్. ఎందుకంటే మనకి ఇది జస్ట్ అండర్స్టాండ్ అవటానికి ఈ చిన్న ఎగ్జాంపుల్ చెప్పాను అనమాట. సో ఏ పనైనా అలా ఉండగలిగినప్పుడు ఇంకా ఆందోళన, భయం ఏది ఉండదు. కానీ
పని చేసేటప్పుడు నువ్వు శ్రద్ధగా చెయ్యి, ఇక ఏది జరిగినా భగవత్ ప్రసాదం. కరెక్టే, అంత ఈజీ కాదు. కానీ మనం ప్రతి చిన్న పనిలో ఈ విషయాన్ని గుర్తుంచుకుని స్టార్ట్ చేస్తే మనం ఆ ప్రాక్టీస్ స్లోగా మనలో మార్పు అనేది వస్తుంది. గుర్తుంచుకోవడం అది సాధనలో ఉండాలి అని ఉండటం అనేది ముఖ్యం అన్నమాట. సాంఖ్యయోగౌ పృథగ్బాలాః ప్రవదంతి న పండితా ఏకమప్యాస్థితః సమ్యగ్ ఉభయోర్విందతే ఫలం. సో కేవలం అజ్ఞానులే భక్తి యోగాన్ని భౌతిక జగత్ యొక్క విశ్లేషణాత్మక అధ్యయానికి భిన్నం అని చెప్తారు. కానీ రెండు మార్గాల్లో ఏ ఒక్కదాన్ని సమగ్రంగా అనుసరించినా కూడా రెండింటి ఫలితాలను మనిషి పొందగలడు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారనమాట. అంటే అజ్ఞానులే అంటారట ఏమని, భక్తి యోగం భౌతిక జగత్తు యొక్క విశ్లేషణాత్మక అధ్యయనానికి ఇది భిన్నంగా ఉంది అని చెప్పి అంటారు అజ్ఞానులు. కానీ ఈ రెండు మార్గాల్లో ఏ ఒక్కదానిని కంప్లీట్ గా అనుసరించినా రెండింటి ఫలితాలు మనిషి పొందగలడు అని చెప్పి కొంతమంది పొందగలడని పండితులు చెప్తారు అని చెప్పి చెప్తున్నారు. 29 శ్లోకాస్ ఉన్నాయి. సో వీ హ్యావ్ టు ఫినిష్ లైక్ 15 శ్లోకాస్ చూద్దాము. 50 శ్లోకాల్లో ఉన్నాము. ఓకే. యత్సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ యః పశ్యతి స పశ్యతి. సో సాంఖ్యం ద్వారా ఆత్మ ద్వారా పొందబడే స్థానాన్ని భక్తి యోగం ద్వారా పొందవచ్చు. అంటే ఆత్మ జ్ఞానం ద్వారా మనకు ఏమొస్తుందో, ఎలా మనకి ఆత్మజ్ఞానం వస్తుందో ఆ జ్ఞాన మార్గంలో భక్తి యోగం ద్వారా కూడా దీన్ని పొందవచ్చు అని ఎవరైతే తెలుసుకుని ఆ కారణంగా భక్తి యోగము సాంఖ్యాలను ఒకే స్థాయిలో ఉన్నవానిగా చూసేవాడు యథార్థ దృష్టి కలిగినవాడు. సో అంటే ఆ భక్తి మార్గంలో ఉన్నప్పుడు ఆటోమేటిక్ గా ఆత్మతత్వం అర్థమవుతుంది అని అర్థం చేసుకున్నవాడు యథార్థ దృష్టి ఉన్నవాడు అని చెప్పి చెప్తున్నారు. ఓకే, హరే కృష్ణ. శశికళ మాతాజీ ఈ భాష్యం చదవండి. చదువుతారా మాతాజీ? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. భాష్యంపై జై శ్రీల ప్రభుపాదుల వారికి జై. జీవితపు చర్మ లక్ష్యంను కనుగొనుటయే తత్వ పరిశోధనల ముఖ్య ప్రయోజనమై ఉన్నది. జీవిత ముఖ్య లక్ష్యము ఆత్మానుభవమైనందున ఈ రెండు మార్గముల ఎందలి నిర్ణయముల యందు ఎట్టి భేదము లేదు. సాంఖ్యతత్వ పరిశోధన ద్వారా జీవుడు భౌతిక జగత్తు యొక్క అంశ కాదనియు పూర్ణుడైన పరమాత్మని అంశమేననియు మనుజుడు నిర్ధారణకు వచ్చును. శుద్ధాత్మకు భౌతిక జగత్తుతో సంబంధం లేదనియు మరియు దాని కర్మలన్నీను కృష్ణపరములుగా నుండవలననియు అంతటా మనుజుడు తెలుసుకొనగలుగును. అట్టి భావనలో అతడు కర్మ ననరించినచో అతన నిజస్థితి యందు నిలిచినవాడే కాగలడు. మొదటి పద్ధతి అయిన సాంఖ్యములో మనుజుడు భౌతిక పదార్థం నుండి విడివడవలసి ఉండగా, రెండవ పద్ధతి అయిన భక్తి యోగం నందు కృష్ణ భక్తి రసాభావిత కర్మల యందు సంపూర్ణముగా మగ్నుడు కావలసి ఉండును. బాహ్యమునకు ఒకదాని యందు అసంగత్వం, ఇంకొక దాని యందు సంగత్వం గోచరించినను వాస్తవమునకు రెండు పద్ధతులు ఏకమే అయి ఉన్నవి. భౌతికత్వము నుండి విముక్తి మరియు కృష్ణుని ఎడ అనుభక్తి ఏకమే అన్నది విషయమును గాంచగలిగిన వాడు యథార్థ దృష్టిని పొందగలడు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు.
సో ఇక్కడ అంటే మెయిన్ పాయింట్ ఏకస్థాయి ఏం చెప్తున్నారు, అర్థం ఏమిటి శ్లోకానికి? సాంఖ్యం ద్వారా పొందబడే స్థానం అంటే ఆత్మతత్వాన్ని తెలుసుకోవటం వల్ల వచ్చే జ్ఞానము భక్తి యోగం ద్వారా కూడా పొందవచ్చు అని ఎవరైతే తెలుసుకుంటారో, అంటే భక్తి యోగానికి పునాది వేస్తున్నారనమాట ఇక్కడ భగవంతుడు. నెక్స్ట్ 6 చాప్టర్స్ భక్తి యోగం చూస్తాంగా 7వ అధ్యాయం నుంచి ఇక్కడ చెప్తున్నారు. సో ఇప్పుడు మరి ఆత్మజ్ఞానం 2nd చాప్టర్ లో చూసాము. తర్వాత మరి ఈ రకంగా జ్ఞానం ఎలా పొందవచ్చు అనేది కర్మ ద్వారా చూసాము. సో ఇక్కడ ఏం చెప్తున్నారంటే ఈ ఆత్మజ్ఞానాన్ని పొందటం అనేది భక్తి యోగం ద్వారా కూడా మనం పొందొచ్చు. సో ఎవరైతే ఈ ఆత్మజ్ఞానం తత్కారణంగా భక్తి యోగం సాంఖ్యలు రెండు ఆత్మజ్ఞానం భక్తి యోగం ద్వారా తెచ్చుకోవటం రెండు ఒకే స్థాయిలో ఉన్నవాళ్ళు నిజమైన యథార్థ దృష్టి ఉన్నవాళ్ళు అన్న విషయం ఇక్కడ మనకి ఈ శ్లోకంలో చెప్పారు. సో ఇక్కడ ఏం చెప్తున్నారంటే అందుకని భౌతిక తత్వం నుండి విముక్తి అంటే ఈ భౌతిక ప్రపంచం నుంచి విముక్తి మరియు భగవంతుడి పట్ల అనురక్తి అంటే భక్తి ఏకమే ఒకటే విషయం. అంటే భౌతిక ప్రపంచం నుంచి విముక్తి అంటే ఏమిటి? నిజంగా ఈ భౌతిక ప్రపంచం మీద ఆ ట్రూ అకర్మ స్టేజ్ ఎవరికైతే ఆ జ్ఞానంతో ఈ భౌతిక ప్రపంచంతో అన్ని ఇక వాళ్ళు కనెక్షన్స్ వదిలేసుకుని వాళ్ళు కంప్లీట్ గా వాళ్ళ ఆత్మలో స్థితులై ఉండే స్టేజ్, అది ట్రూ అకర్మ నిజమైన కర్మ అని చెప్పుకుంటూ వచ్చాం మనం. కాబట్టి ఆ స్థితి గాని భగవంతుడి పట్ల ఉండే ఈ అనురక్తి భక్తి ఈ రెండు కూడా ఒకటే అని చెప్తున్నారు. సో కంప్లీట్ భక్తిలో ఉన్న వాడి యొక్క స్థితి ఈ ఆత్మస్థితి రెండు కూడా ఒకటే అని చెప్పి ఈ విషయాన్ని తెలుసుకున్నవాడు యథార్థ దృష్టి అంటే ఆత్మ జ్ఞానం ఏమిటి అంటే ఆ భగవంతుడి తత్వంలో లీనమవటం. సో అది రెండు రకాలుగా కూడా అదే వస్తుంది. కాబట్టి ఈ రెండు ఒకటే అని ఎవరైతే తెలుసుకుంటాడో వాడు యథార్థ దృష్టి ఉన్నవాడు అని చెప్తున్నారు ఈ శ్లోకంలో. సో అంటే అన్నీ కూడా ఫైనల్ గా ఆ ఆత్మానందం ఎలాంటిది అంటే భక్తత్వంతో వచ్చేది. చివరికి ఆ తత్వం వచ్చినప్పుడు జ్ఞానం ద్వారా అవనివ్వండి, కర్మ ద్వారా అవనివ్వండి, భక్తి ద్వారా అవనివ్వండి, చివరికి ఆ తత్వం ఎలా ఉంటుంది అంటే భగవంతుని మీద అనురక్తి కలిగే తత్వం అన్నమాట. కాబట్టి ఇవన్నీ కూడా ఒకటే అని ఎవరైతే అండర్స్టాండ్ చేసుకుంటాడో వాడు నిజమైన యథార్థ దృష్టిని పొందగలడు. సన్యాసస్తు మహాబాహో దుఃఖమాప్తుమయో గతః యోగయుక్తో మునిర్బ్రహ్మ నచిరేణాధిగచ్చతి. సో ఈ భక్తి సేవలో ఎవరైతే భక్తి లేకుండా నియుక్తులు ఈ భక్తి లేనప్పుడు కేవలం కర్మలను వదిలిపెట్టడం ద్వారా మరి ఎవరు సుఖాన్ని పొందలేరు. మరి అంతే కదా, భక్తి లేకుండా నేను సన్యసించాను, నేనేదో జ్ఞానం తెచ్చుకుంటాను, తపస్సులు చేస్తాను, ధ్యానం చేస్తాను అనుకుంటే దానివల్ల నీకే సుఖం లేదు. కానీ భక్తిలో ఎవరైతే భక్తితో మననశీలుడు పరబ్రహ్మాన్ని శీఘ్రంగా పొందగలడు. ఎవరైతే ఆ భక్తితో అంటే ఆ రెస్పెక్ట్ భగవంతుడి మీద విశ్వాసం ఉండాలి మొట్టమొదట, ఆ తర్వాత ఆ భక్తి అనేది ఉండాలి. అప్పుడు అలాంటి వాడు పరబ్రహ్మాన్ని శీఘ్రంగా పొందగలడు అని చెప్పి చెప్తున్నారు. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియః సర్వభూతాత్మ భూతాత్మా కుర్వన్నపి న లిప్యతే. సో భక్తితో కర్మ చేసేవాడు యోగయుక్తుడు, విశుద్ధాత్మ పరిశుద్ధమైన హృదయం ఉన్నవాడు, విజితాత్మ అంటే ఏమిటి? ఇంద్రియాలను విజితాత్మ అంటే ఆత్మ నిగ్రహం ఉన్నవాడు, జితేంద్రియుడు ఇంద్రియ నిగ్రహం ఉన్నవాడు, సర్వభూతాత్మ భూతాత్మ అన్ని జీవరాశుల్లో ఉన్న ఆత్మ మరియు అన్ని అంటే సర్వభూతాత్మ భూతాత్మ అన్ని జీవరాశుల పట్ల దయతో ఎవరైతే ఉంటాడో కుర్వన్నపి నలిప్యతే, అతడు కుర్వన్నపి పనులు చేస్తున్నా కూడా నలిప్యతే దేనికి కూడా బద్ధుడు కాడు అని చెప్పి చెప్తున్నారు. సో ఎప్పుడు మనం బద్ధులం కాము, ఏదైనా పని చేసినప్పుడు యోగయుక్తో ఇలా యోగంలో ఇటువంటి యోగంలో అంటే నిష్కామ కర్మ పని ఆ రకంగా చేయగలిగినప్పుడు
విశుద్ధాత్మ. పని అలా చేస్తూ మళ్ళీ చెడు ఆలోచనలు ఉండవు. ఇక ఆ మెంటాలిటీ వచ్చినప్పుడు మరి ఆత్మ కూడా క్లీన్ గా ఉన్నప్పుడే నువ్వు దేన్నైనా సమత్వంతో తీసుకుంటావు కదా. సో విశుద్ధాత్ముడు. మరి విజితాత్మ అంటే ఆత్మ నిగ్రహం. మరి ఎవరైనా ఏదన్నా అంటే కోపం తెచ్చుకుంటూ నార్మల్, అలా కోపం తెచ్చుకోకుండా నువ్వు ఉండగలిగిన స్టేజ్ వచ్చినప్పుడు మరి నువ్వు సెల్ఫ్ కంట్రోల్ ఉన్నవాడివి అవుతావు. అదే చెప్తున్నారు. సెల్ఫ్ కంట్రోల్ అంటే ఈ స్థితిలో ఉండే వాళ్ళకి ఏ క్వాలిటీస్ ఉంటాయో క్లియర్ గా చెప్తున్నారు. జితేంద్రియ అంటే నువ్వు ఇంద్రియాలను కంట్రోల్ చేసుకుంటున్నావు. గబుక్కున నువ్వు నీ మైండ్ ని రియాక్ట్ అవట్లా. చెవులు విన్నాయి, వెంటనే నీ చెవులు వెళ్ళి ఇట్లా అంటున్నారు అట్లా అంటున్నారు అని మైండ్ ని ఎఫెక్ట్ చేసేసింది. సో విన్నా కూడా నువ్వు దానిని పట్టించుకోకుండా ఉండగలగటమే ఇంద్రియాలను జయించటం. మరి సో అలా ఎవరైతే ఈ రకమైన యోగంలో నిష్కామ కర్మతో పనులు చేస్తూ శుద్ధమైన ఆత్మతో అంటే పరిశుద్ధమైన హృదయంతో అని అర్థం. ఇక్కడ ఆత్మ ఎప్పుడు శుద్ధమే, కానీ మన మైండ్ అని ఇక్కడ అర్థం అన్నమాట. పరిశుద్ధ హృదయంతో మరి సెల్ఫ్ కంట్రోల్, ఆత్మ నిగ్రహంతో, ఇంద్రియ నిగ్రహంతో, అందరి పట్ల దయగలవాడు, సర్వభూతాత్మ భూతాత్మ, అందరినీ కూడా ప్రేమగా, అందరి పట్ల జాలి, అందరి పట్ల దయ ఉన్నవాళ్ళు. ఇలాంటి వాళ్ళు ఏ పని చేసినా వాళ్ళకి ఏది బద్ధులు కారు అని చెప్తున్నారు. సో మనం కర్మబంధాలకు బద్ధులు కాకుండా ఉండాలి అంటే ఈ రకమైన మార్గంలో పని చేయాలి. భక్తితో మనం కర్మయోగ మార్గంలో పనిచేస్తూ మరి శుద్ధమైన హృదయంతో ఇంద్రియాలను మనస్సును కంట్రోల్లో ఉంచుకుని ఇష్టం వచ్చినట్టు అవి ఎటు పడితే అటు వెళ్ళి అన్నెసెసరీ థాట్స్ లేకుండా కంట్రోల్ చేసుకోగలిగి మరి అందరికీ కూడా అందరినీ ప్రేమగా చూసేవాడు మరి అప్పుడు అందరికీ కూడా ప్రియుడు అవుతాడు. అలాంటి వాళ్ళు మరి కర్మలు ఏది చేసినా వాళ్ళు బద్ధులు కారు అని చెప్తున్నారు. నైవ కించిత్ కరోమీతి యుక్తో మన్యేత తత్వవిత్ పశ్యన్ శృణ్వన్ స్పృశన్ జిఘ్రన్ నశ్నన్ గచ్చన్ స్వపన్ శ్వసన్ ప్రలపన్ విసృజన్ గృహ్ణన్ మిమిషన్నపి ఇంద్రియాణీంద్రియార్థేషు వర్తంత ఇతి ధారయన్. సో ఇది నిశ్చయంగా నేను నైవ కించిత్ కరోమీతి, నేనేది కూడా చేయడం లేదు. యుక్తో మన్యేత తత్వవిత్ అంటే అని యుక్తో అంటే తెలిసిన వాడై, అంటే దివ్యమైనటువంటి ఆ జ్ఞానం ఎవరికి ఆ జ్ఞానంతో, ఆ దివ్య జ్ఞానంతో, దివ్య చైతన్యంతో మన్యేత తత్వవిత్ అంటే ఎవరైతే తలుస్తూ ఈ తత్వాన్ని తెలిసిన వాడు, నేను కాదు చేసేది అనే జ్ఞానంతో ఈ తత్వాన్ని తెలిసిన వాడు పశ్యన్ శృణ్వన్ చూస్తున్నా, వింటున్నా, స్పృశన్ ఏదైనా స్పృశిస్తున్నా, మరి జిఘ్రన్ అంటే వాసన చూస్తున్నా, అశ్నన్ అంటే తింటున్నా, రుచి చూస్తున్నా, గచ్చన్ నడుస్తున్నా, స్వప్నం కలలో అయినా, శ్వసన్ నిద్రించేటప్పుడైనా సరే, శ్వసన్ అంటే శ్వాస తీసుకునేప్పుడైనా, ప్రలపన్ అంటే మాట్లాడుతూ, విసృజన్ విడుస్తూ, గ్రహిస్తూ, గృహన్ అంటే గ్రహిస్తూ, ఉన్మిషన్ తెరుస్తూ, నిమిషన్ మూయుచు, అపి ఇవన్నీ చేస్తున్నప్పటికీ ఇంద్రియాణీంద్రియార్థేషు ఇంద్రియాలందు వర్తించుతున్నవి ఇవి వర్తంతా ఇతి ధారయన్ అంటే వర్తిస్తున్నాయి అని భావిస్తాడు. అంటే ఇక్కడ అర్థం ఏమిటంటే నిజంగా దివ్య చైతన్యం ఉన్నవాడు, ఇటువంటి జ్ఞానం ఉన్నవాడు చూస్తున్నా, వింటున్నా, ఏదన్నా ముట్టుకున్నా, వాసన చూసినా, మరి ఇవన్నీ మనం నిత్యం చేసే పనులు, భోజనం చేస్తున్నా, వాళ్ళు కదులుతున్నా, నిద్రిస్తున్నా సరే, శ్వాసిస్తున్న ఊపిరి పీల్చేటప్పుడు కూడా ఇటువంటివన్నీ చేస్తున్నా వాస్తవంగా నేనేమి చేయటం లేదు, ఏది చేయడం లేదు అనే విషయాన్ని వాళ్ళు తెలుసుకోగలిగి ఉంటారు. మనమేమనుకుంటాం, తింటున్నా, వింటున్నా, ఇదంతా నేను చేస్తున్నాను అనుకుంటాం. బట్ ఈవెన్ ఈ నార్మల్ గా చేసే, అతి సహజంగా చేసే ఈ పనులు కూడా
ఏది మరి నిద్రించటం, ఊపిరి పీల్చటం, ఇంతకంటే సహజమైన పని ఏముంటుంది? ఆటోమేటిక్ గా పీలుస్తూ ఉంటాం. మరి అది మనం ఏమైనా ప్రయత్నం చేస్తున్నామా? అమ్మో ఇప్పుడు ఊపిరి తీసుకోవాలి ఈ మినిట్ అని, మళ్ళీ వదలాలి, మళ్ళీ తీసుకోవాలి అని మనం చేస్తున్నామా? అంత మనకి తెలియకుండానే జరిగిపోతున్నాయి. నిద్ర తెలియకుండానే వస్తుంది, కలలు తెలియకుండానే వస్తాయి. కానీ చూస్తాం, వినటం ఇవి మాత్రం మనమే చేస్తున్నాం అనుకుంటాం. కానీ అవి కూడా చూడటం, వినటం, తాకటం, వాసన చూడటం, ఇవన్నీ భుజించటం, ఎలా అంటే మరి కదలటం, మన మూమెంట్, నిద్రించటం, శ్వాస తీసుకోవటం, ఇవన్నీ ఏది చేస్తున్నా ఆఖరికి నే చేసిన ఏది చెయ్యనట్లుగా తెల్ తెల్ చెయ్యనట్లుగానే ఉంటాడు నిజమైన చైతన్యంలో ఉన్నవాడు. మనం ఊపిరి ఎంత నార్మల్ గా తీసుకుంటామో, వాళ్ళు ఏ పని చేసినా కూడా మనం తెలిసి ఊపిరి తీసుకోవట్లా, తీసుకుంటున్నాం అని కూడా మనకు అసలు గుర్తుండదు. తీసుకుంటున్నాం కాబట్టే ఉంటున్నాము, కరెక్టే. ఊపిరి తీసుకోకుండా ఒక్క నిమిషం కూడా ఉండలేము. కానీ మనకు అది ఏనాడైనా గుర్తుంటుందా మనం బ్రీత్ చేస్తున్నాం అనేది? ఆ మెడిటేషన్ లో కాసేపు చెప్తూ ఉంటారు, మీ శ్వాస మీద కాన్సన్ట్రేట్ చేయండి. ఆ కాసేపే మనం తీసుకోవటం, వదలటం 2 సార్లు 4 సార్లు చేసేసరికి విసుగు అనిపిస్తుంది. కాబట్టి ఈ దివ్య చైతన్యం ఉన్నవాడు అంటే మనం ఎంత ఆటోమేటిక్ గా శ్వాస తీసుకుంటున్నాం, వాళ్ళు ఏ పని చేసినా అంటే దాని గురించి ఇంక వాళ్ళకి మైండ్ లో ఏం ఉండదు. ఇది చేస్తున్నాను, అది చేస్తున్నాను, ఫీలింగ్స్ కానీ అన్నెసెసరీ అంత వాళ్ళ మైండ్ ఎప్పుడు కూడా ఆత్మ మీదే లగ్నమై ఉంటుంది. కాబట్టి మనం ఊపిరిని ఎలా అయితే గ్రహించట్లేదో, తీసుకుంటున్నా కూడా మనం దాన్ని ఎలా అయితే మర్చిపోతున్నామో, ఆ విషయాన్ని మనం ఏం గుర్తు చేసుకోవట్లేదో, ఎలా ఆటోమేటిక్ గా చేస్తున్నామో, వాళ్ళు ఏ పని చేసినా మెకానికల్ గానే చేస్తారు. ఎందుకు? మైండ్ వాళ్ళకి ఈ పనుల మీద లేదు, వాళ్ళకి ఆత్మ మీదే ఉన్నది. వాళ్ళు మాట్లాడుతున్నప్పుడు, గ్రహించేటప్పుడు, విసర్జించేటప్పుడు, కళ్ళు తెరిచినా మూసినా ఎప్పుడూ కూడా ఆయా ఇంద్రియాలు ఇంద్రియార్థాల్లో వర్తిస్తున్నాయి. తాను వీటి నుండి దూరంగా ఉన్నాను అనేది అతడు ఎప్పుడు తెలుసుకునే ఉంటాడు. అంటే నేను అంటే ఇవి కాదు, నేను అంటే కళ్ళు, ముక్కు, వినటము, తినటము, చూడటం, ఇది కాదు. ఇది మెకానికల్. ఊపిరి ఎలా మనం తీసుకుంటామో వాళ్ళు ఇవన్నీ కూడా వాళ్ళకంత మెకానికల్. ఏ ఫీలింగ్ ఉండదు వాటికి. వాళ్ళు చూస్తున్నా, వింటున్నా, తింటున్నా అన్నీ మెకానికల్ గానే చేస్తారు. కానీ ఎందుకు అంటే మనకు మైండ్ ఎలా అయితే మన ఊపిరి మీద ఉండదో మన దృష్టి, వాళ్ళకు ఈ భౌతిక ప్రపంచపు ఈ ఈ ఈ ఈ ఈ ఈ క్రియలన్నీ కూడా మనం రోజువారీ చేసే ఈ పనులు వేటి మీద వాళ్ళకి దృష్టి ఉండదు. వాళ్ళ దృష్టి ఆత్మ మీదే ఉన్నది. అందుకని వాళ్ళు సదా వాళ్ళకు తెలుసు, ఇది ఆటోమేటిక్ గా ఏదో ఉన్నాం కాబట్టి ఇది జరిగిపోతున్నాయి, ఇంద్రియాలు ఈ రకంగా పనిచేస్తున్నాయి, బాడీ ఈ రకంగా పనిచేస్తుంది అనే దీంట్లో ఇది నేను కాదు. నేను నా ఆత్మ మీద, వాళ్ళ ఆత్మ మీదే ఉన్నది దృష్టి. ఈ భౌతిక ఆ శరీరం ఏ రకంగా రియాక్ట్ అవుతుందన్న దాని మీద లేదు. మనం గనక ఈ ఆటోమేటిక్ గా మనమే ప్రయత్నం చేయక్కర్లేదులే, ఈ శ్వాస అదే తీసుకుంటాం, వదులుతాం అని మనం ఎలా అయితే దాన్ని వదిలేస్తున్నామో పట్టించుకోకుండా, వాళ్ళు ఇంద్రియాలను, మనస్సును కూడా వాళ్ళలా పట్టించుకోకుండా వదలగలరు. ఎప్పుడు అంటే దివ్య చైతన్యయుక్తుడైన వాడికి మనం అంటే ఎగ్జాంపుల్ అన్నమాట. ఈ శ్వాస అనేది ఈజీ ఎగ్జాంపుల్. మనం ఎవరం ఊపిరి ప్రయత్నించి ఇట్లా ఆటోమేటిక్ గా జరిగిపోతుంది. ఎలా అంత ఆటోమేటిక్ గా మనం శ్వాస తీసుకుంటున్నాం, వాళ్ళు తింటున్నా, వింటున్నా, చూస్తున్నా వాళ్ళకి అది కూడా అలాగే మెకానికల్ గా ఉంటుంది. అంటే వాళ్ళు ఏది కూడా దాన్ని ఆలోచించరు, మనస్సులోకి తెచ్చుకోరు. మైండ్కి అసలు ఆ విషయం గురించిన థాటే ఉండదు. వాళ్ళ మైండ్ ఆత్మలో నిమగ్నమై ఉన్నది. అది దివ్య చైతన్య యుక్తుడు. ఆ భక్తి భావంలో ఉన్నప్పుడు గాని, ఆ జ్ఞానం ఉన్నప్పుడు గాని, ఆ సచ్చిదానంద స్థితిలో ఉన్న వాళ్ళందరికీ ఇది వాళ్ళ యొక్క స్థితి. వాళ్ళు చూడొచ్చు, వినొచ్చు, ఇవన్నీ చేస్తున్నారు, తింటున్నారు, కానీ వాళ్ళకి ఏది కూడా పట్టదు. వాళ్ళన్నిటికీ ఇది మన భౌతిక ఆటోమేటిక్ గా మన బాడీ చేయవలసిన పని అనే స్థితిలో ఉంటారు. ब्राह्मण्याधाय कर्माणि संयं त्यक्त्वा करोति यः लिप्यते न स पापेन
పద్మపత్రం ఇవాంభస. అంటే ఇంకొక ఎగ్జాంపుల్ చెప్తున్నారు అనమాట. సో ఈ ఫలాలన్నీ భగవంతుడికి అర్పించి అటాచ్మెంట్, సంగత్వం లేకుండా అంటే అటాచ్మెంట్ లేకుండా తన పనులు తను చేసేవాడు, తన ధర్మాన్ని తను నిర్వర్తించేవాడు. తామరాకు మీద నీటి బొట్టు ఎలా అయితే తామరాకు నీటి బొట్టు ఎలా అయితే తడవదో అలాగే పాపకర్మలచే ప్రభావితుడు కాడు అని చెప్పి చెప్తున్నారు. అంటే ఏ కర్మలైనా సరే ప్రభావితుడు కాడు. ఎప్పుడు ఫలితాలు భగవంతుడికి అర్పించి అటాచ్, అదొక్కటే కాదు, అర్పించటం అంటే ఏమిటి, మనం దాని మీద అటాచ్మెంట్ వదులుకోవాలి. ఎప్పుడైతే మనం ఆ అటాచ్మెంట్ వదులుకోగలమో, అటాచ్మెంట్ వదులుకోవటం అంటే ఫలితాలు వదులుకోవటం కాదు అని పదే పదే చెప్పుకున్నాం. ఫిజికల్ గా ఏదైనా వస్తే దాన్ని వదిలేయమని కాదు. ఏమిటి అంటే వచ్చినా నువ్వు దాని మీద విపరీతమైన మోజు పెట్టుకోవద్దు, రాకపోతే విపరీతమైన బాధ పడొద్దు. ఏది ఎలా జరిగినా సమత్వంతో ఉండటం, భగవత్ ప్రసాదం అని స్వీకరించడానికి రెడీగా ఉండటం, ఆ మెంటాలిటీ డెవలప్ చేసుకున్న వాడు మరి తామరాకు నీరు పడ్డా కూడా అదేమి తడవట్లా. అలాగే మనకు కష్టం వచ్చినా నష్టం సుఖం వచ్చినా మనం ప్రభావితం కాకుండా మనం అలా ఉండగలిగితే సమత్వంతో, అప్పుడు మనం ఏ భౌతిక బంధాలకు బద్ధులం కాదు అని చెప్తున్నారు. అంటే ఇంకొక ఎగ్జాంపుల్ చెప్పారనమాట, తామరాకు నీటి బొట్టు అన్నది. కాయేన మనసా బుద్ధ్యా కేవలైరింద్రియైరపి యోగిన కర్మ కుర్వంతి సంయం త్యక్త్వాత్మశుద్ధయే. సో యోగులైన వాళ్ళు, అంటే యోగులంటే ఎవరు, మరి ఈ రకమైన సాధనలో యుక్తులై ఉండగలిగిన వాళ్ళు, నిష్కామ కర్మతో, సమత్వంతో, ఇంద్రియ నిగ్రహంతో, మనో నిగ్రహంతో, అందరి పట్ల మరి సమభావంతో అందరినీ సమానంగా చూడగలిగిన వాళ్ళు మరి ఆత్మశుద్ధి అను ప్రయోజనం కొరకు మాత్రమే దేహంతోనూ, మనస్సుతోనూ, బుద్ధితోనూ, ఇంద్రియాలతోనూ పని కర్మను ఓనరిస్తారు. అంటే యోగులైన వారు అటాచ్మెంట్ వదిలిపెట్టి వాళ్ళు ఆత్మశుద్ధి కోసం ప్రయత్నం చేస్తున్నారు. ఆత్మశుద్ధి అంటే ఏంటి, మరి ఈ ద్వంద్వాలకు అతి ఏదొచ్చినా సమభావంతో, అందరినీ సమత్వంతో చూడగలగటం. మరి మనం ఫైనల్ గా అంటే స్టేజ్ భాగవతంలో కూడా నేను ఇది రిపీట్ చాలాసార్లు చెప్పే ఉంటాను. చివరికి ఇలాగే మరి అర్జునుడు అడిగినట్లు ఈ ఉద్ధవుడు ఎన్నో ప్రశ్నలు అడిగినప్పుడు భగవంతుడు వీటన్నిటికీ ఆన్సర్స్ చెప్పి చివరికి శ్రీకృష్ణుడు ఏం చెప్తారంటే, ఉద్ధవ భాగవత ధర్మం ఏమిటి అంటే ఇదంతా నేను చెప్పిందంతా ఈ 2 విషయాల్లో సారాంశం చెప్తాను విను అని దీన్నే భాగవత ధర్మం అంటారని చెప్తారు. ముందు అసలు దేనికైనా శ్రద్ధ ఉండాలి అని చెప్తారు. శ్రద్ధతో నంబర్ 1 నువ్వు చేయవలసింది ఏమిటి అంటే అందరిలో నన్ను చూడు. రెండోది ఫస్ట్ ఏది చేసినా నాకు అర్పించి చెయ్యి. 2 అందరిలో నన్ను చూడు అన్నదే భాగవత ధర్మం అని చెప్తారు. సో మనం ఇవన్నీ చూసినప్పుడు ఆత్మశుద్ధి ఎప్పుడు వస్తుంది, మరి ఈ సమత్వం ఎప్పుడు వస్తుంది, అన్ని సమంగా చూడగలిగినప్పుడు, అందరినీ సమంగా చూడగలిగినప్పుడు. సో ఆ ప్రయోజనం కోసమే ఈ యోగులైన వాళ్ళు అటాచ్మెంట్ ను వదిలిపెట్టి ఈ ఆత్మశుద్ధిని తెచ్చుకోవటాని కోసం వాళ్ళు దానికోసమే దేహంతో, మనస్సుతో, బుద్ధితో, ఇంద్రియాలతో కర్మను ఓనరిస్తారు. కంప్లీట్ కాన్సన్ట్రేషన్, ప్యూరిఫికేషన్ ఆఫ్ ది మైండ్ అండ్ సోల్ అన్నమాట. ఈ ఆత్మను శుద్ధి చేసుకోవటం కోసమే వాళ్ళు అటాచ్మెంట్స్ ను వదులుకుని ఈ యోగంలో సాధన వాళ్ళు బాడీ అయిన మనస్సు, బుద్ధి, ఇంద్రియాలు అన్నీ కూడా ఈ పర్పస్ కోసం చేస్తారు అని ఉపయోగించి అని ఈ శ్లోకంలో చెప్తున్నారు. హరే కృష్ణ. సుమా దుర్గా మాతాజీ మీరు చదువుతారా ఈ భాష్యం? మాతాజీ చదువుతాను మాతాజీ. భాష్యం. కృష్ణ భక్తి భావన యందు కృష్ణునికి ప్రీత్యర్థమై కర్మను అనుసరించినప్పుడు దేహం, మనస్సు, బుద్ధి లేదా ఇంద్రియములతో చేయబడి ఏ కర్మ అయినను భౌతిక కల్మషము నుండి పవిత్రమగును. అనగా కృష్ణ భక్తి పారాయణుడు వనరించు కర్మలు ఎటువంటి భౌతిక కర్మ ఫలమును కలుగజేయబోవు. కనుకనే సదాచారములని పిలువబడు పవిత్ర కర్మలను కృష్ణ భక్తి భావన యందు నిలిచి సులభముగా నిర్వహించవచ్చు. భక్తి రసామృత సింధువు నందు
ఈ విషయము శ్రీ రూప గోస్వామి ఇట్లు వివరించి ఉండేది. ఇహ యస్య హారేర్దస్యే కర్మణ మనసాగిర. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరేర్దాస్యే కర్మణ మనసాగిర నిఖిలాస్వపి అవస్థాసు జీవన్ముక్త స ఉచ్యతే. దేహము, మనస్సు, బుద్ధి, వాక్కులచే కృష్ణ భక్తి రసాభావన యందు వర్తించని వాడు కృష్ణ సేవానర్తకు. హరే కృష్ణ మాతాజీ. కృష్ణ సేవామర్తకుడు. పలు కృష్ణ సేవానురక్తుడు పలు నామమాత్ర లౌకిక కర్మల యందు నియుక్తుడైనప్పటికీ భౌతిక జగములచే ముక్త పురుషుడయ్యగును. దేహాత్మ భావనము లేనందున అతడు మిథ్యాహంకారం లేకుండాను తాను దేహము కాదనియు మరియు ఈ దేహం తనది కాదనియు అతడు సంపూర్ణంగా నెరుగురు. తాను కృష్ణునికి చెందినవాడు కనుక తన దేహం సైతం కృష్ణునిదే అని అతను భావించును. దేహము, మనస్సు, బుద్ధి, వాక్కు, జీవితం, ధనం మొదలగు సమస్తము కృష్ణుని సేవయందే వినియోగించుటయే అతడు శీఘ్రమే కృష్ణునితో సాన్నిహితత్వము పొందును. కృష్ణునితో అతడు ఏకత్వమును కలిగియుండి దేహాత్మ భావనము వంటివి కలిగించుచు మిథ్యాహంకారమునకు దూరుడై యుండును. ఇదియే కృష్ణ భక్తి రసాభావన యందలి పూర్ణ తత్వస్థితి అయి ఉన్నది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. సో అది ఇక్కడ మనకి ఈ శ్లోకంలో చెప్పినట్లు ఈ అటాచ్మెంట్ ని వదులుకుని మరి వాళ్ళకున్న దేహాన్ని గాని, మనస్సును గాని, బుద్ధిని గాని ఏ ప్రయోజనంకి వాడుతున్నారు, ఇంద్రియాలను గాని అన్నిటినీ కూడా ఆత్మను శుద్ధి చేసుకోవటం అనే ప్రయత్నంలోనే వాళ్ళు వాడుతున్నారు. ఎలా? అటాచ్మెంట్ ని వదిలిపెట్టడం అనేది ఇక్కడ ముఖ్యం. దానికే మరి మనం ఇంద్రియ కంట్రోలు, మైండ్ కంట్రోలు, బుద్ధి కంట్రోలు ఇవన్నీ చేసుకోవాల్సిన అవసరం ఉన్నది. సో ఈ దేహం, మనసు, బుద్ధి, వాక్కులతే ఈ భక్తి భావంతో వర్తించే వాళ్ళు మరి భక్తి ఉన్నప్పుడు సులభం ఈ మార్గం. సో భగవంతుడి కోసం చేస్తున్నాను అనుకుంటూ మనం ఆయనకు అర్పించి ఆ సమత్వాన్ని పొందగలిగి మనం మనస్సును పరిశుద్ధం చేసుకోగలుగుతాం. యుక్త కర్మ ఫలం త్యక్త్వా శాంతిమాప్నోతి నైష్ఠికీం అయుక్త కామకారేణ ఫలే సక్తో నిబధ్యతే. సో ఇలా స్థిరమైన భక్తి ఉన్నవాళ్ళు అన్ని కర్మఫలాలని నాకు అర్పించడం వల్ల నిర్మలమైన శాంతిని పొందుతారు. కానీ ఈ భవద్భావం లేనివాడు, తన కర్మఫలాల మీదే ఆసక్తి ఉన్న వాళ్ళు బద్ధులవుతారు అటువంటి మనుషులు అని చెప్తున్నారు. మరి అంతే, మనం ఒక్క నిమిషం ఆలోచిస్తే ఆగి మనం కోరికతో ఏదైనా చేసినప్పుడు మరి ఎంత ఆందోళన, ఎంత పని సఫలమవుతుందా లేదా అనే ఆందోళన, దేనికి మనం అనుకున్నది వస్తుందా రాదా అనే ఆందోళన, ఆ తర్వాత అది వస్తేనేమో గర్వము, రాకపోతేనేమో దుఃఖము, అవతల వచ్చిన వాళ్ళ మీద కోపము, ఈర్ష్య. ఇక మనం చాలాసార్లు చెప్పుకున్నాం ఈ చైన్ రియాక్షన్ అనేది ఎలా ఉంటుందనేది. వాటన్నిటితోనే కదా, ఇటువంటి ఫీలింగ్సేగా నిత్యము మనం ఫీల్ అవుతూ సఫర్ అయ్యేది. కాబట్టి ఈ భక్తి మార్గంలో గనక మనం ఉండగలిగితే ఈ సర్వకర్మ ఫలాలు వచ్చింది వదిలేది మనం చెప్పడంలో భగవంతుడు, వచ్చింది కష్టమైన నష్టమైన తీసుకో, లాభం వస్తే తీసుకో, నష్టం వచ్చినా తీసుకోవాలి, తప్పదు, వదిలేయమండం లేదు. ఆ లాభం వచ్చిన లాభాన్ని వదిలే అనడం లేదు, తీసుకో, కానీ గర్వపడద్దు, సమంగా ఉండు, నష్టం వచ్చినా లాభం వచ్చినా అని చెప్తున్నారు. సో కర్మ ఫలాలను నాకు అర్పించటంతో నిర్మలమైన శాంతిని పొందును. మరి ఆ స్టేజ్ మనం డెవలప్ చేసుకోగలిగితే, ఇందాక చెప్తున్న ఎగ్జాంపుల్, ఎవరైనా ఇది లాభం నష్టం కనీసం కొంచెం పెద్దది అనుకోవచ్చు, అమ్మో నష్టం వస్తే ఇంకేముంది, మరి ఎన్నో వస్తాయి, మేబీ ఇల్లు పోవచ్చు, అది పోవచ్చు, నగలు పోవచ్చు, ఈ నష్టం వస్తే సామాన్యం సమస్థితిలో ఉండటం కష్టమే. ఏదైనా ప్రాక్టీస్ చేస్తే తెచ్చుకోగలుగుతాం. అదే భగవన్ నిర్ణయం అనుకుని మనం యాక్సెప్ట్ చేసినప్పుడు మనం దాన్ని కొంతైనా యాక్సెప్ట్ చేయగలుగుతాం మనశ్శాంతితో.
సో ఈ భక్తి మార్గంలో ఉండటమే నిర్మలమైన శాంతికి కారణము అని ఇక్కడ కూడా చెప్తున్నాడు. ఎవరైతే ఆ భక్తిలో ఉంటారో సర్వ కర్మ ఫలాలను నాకు అర్పించడం ద్వారా, అంటే ఈ భక్తితో ఉండటం అంటే ఏమిటి, ఏదైనా భగవత్ ప్రసాదం అనే శరణాగతి తత్వాన్ని తెచ్చుకోవటం ద్వారా మనం శాంతిని పొందవచ్చు అన్నది ఇక్కడ మెయిన్ పాయింట్ అన్నమాట. అది మనం చిన్న చిన్న విషయాల నుంచి ప్రాక్టీస్ చేయొచ్చు. ఇందాకటి చిన్న ఎగ్జాంపుల్, పోనీ ఏమో నష్టం వచ్చి మన వ్యాపారంలో మొత్తం ఇల్లు పోయింది, అది పోయింది, అన్ని పోయినాయి అన్నప్పుడు అంత ఈజీ కాకపోవచ్చు. నువ్వు ఆ స్టేజ్లోకి వెళ్తే ఓకే, బట్ అంత స్టేజ్ వెంటనే రాదు. కనీసం మనం ఎక్కడ ప్రాక్టీస్ చేయాలంటే ఎవరైనా ఏదన్నా అనగానే రియాక్ట్ అవ్వకుండా ఈ రకంగా అనిపించుకోవాలని భగవంతుడు ఎందుకన్నారో మనకు తెలీదు అని మనం రియాక్ట్ అవ్వకుండా, మనం ఫీల్ అవ్వకుండా ఉండటం, అలాంటి చిన్న విషయాల నుంచి మనం ప్రాక్టీస్ చేయటం నేర్చుకోవచ్చు. ఈ కర్మ ఫలాలను అర్పించటం అనే విషయాన్ని, రియాక్షన్ లేకుండా ఉండగలగటం, సమత్వంతో ఉండటం, ద్వైత భావన అంటున్నారు ఇక్కడ. సో హరే కృష్ణ. లక్ష్మీ గౌరీశ్వరి మాతాజీ మీరు చదువుతారా ఈ భాష్యం? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. కృష్ణ భక్తి రస భావితుడు దేహ భావన ఎందున్నవాడు అనేది ఇరువరి నడుమ గల భేదమేమనగా, మొదటి వాడు కృష్ణునితో సదా కూడి ఉండగా, రెండో వాడు తన కర్మ ఫలముల ఎడ ఆసక్తుడై ఉండును. కృష్ణుని ఎడ ఆసక్తుడై ఉండి కేవలము అతని కొరకే కర్మను అనుసరించువాడు నిక్కముగా ముక్తు పురుషుడు. అట్టివాడు తన కర్మముల ఎడ ఎటువంటి చింతను కలిగి ఉండడు. ద్వైత భావంలో అనగా పరతత్వము యొక్క జ్ఞాన రాహిత్యముతో కర్మను అనుసరించటియే కర్మ ఫలముల ఎడ చింతకు కారణమని శ్రీ భాగవతం నందు వివరింపబడినది. దేవదేవుడైన శ్రీకృష్ణుడే ఆ పరతత్వము. అట్టి శ్రీకృష్ణుని భక్తి యందు ద్వైత్వ భావమును లేదు. సర్వము సర్వ శుభకరుడైన శ్రీకృష్ణుని శక్తి ఫలమే అయినందున కృష్ణ పరకర్మలన్నీయును ఆధ్యాత్మికతను సంతరించుకొని దివ్యములను భౌతిక ప్రభావరహితములను అయ్యున్నవి. కనుకనే కృష్ణ భక్తి భావన యందు మనుషుడు పూర్ణ శాంతితో నిండి ఉన్నాడు. కానీ ఇంద్రియ ప్రీతి కొరకు లాభగణనలో మునిగిన వాడు అట్టి శాంతిని పొందలేడు. అనగా కృష్ణునికి అన్యముగా వేరేదీనూ లేదనడి అవగాహనయే శాంతికి అభ్యత్వమునకు ఆధారమై ఉన్నది. ఇదియే కృష్ణ భక్తి రస భావన ఎందలి రహస్యం. హరే కృష్ణ మాతాజీ. అభ్యత్వం. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు మాతాజీ. సో ఇది మనకి ఈ భగవద్భావం లేని వాళ్ళు, కర్మఫలాల మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళు బద్ధులవుతారు అని చెప్పారు కదా. ఎవరు బద్ధులెవరు అంటే కర్మఫలాలను నాకు అర్పించడంతో నిర్మలమైన శాంతిని పొందుతారు. భగవంతుడికి ఏదో అర్పిస్తున్నామని మనం అనుకోవచ్చు, మనకే శాంతి ప్రసాదిస్తున్నారు భగవంతుడు అన్నది మనం గ్రహించాలి ఆ తత్వాన్ని తెచ్చుకున్నప్పుడు. సో ఎవరికైతే ఈ ఇంద్రియాల మీద మోజు ఉంటుందో వాళ్ళు మరి ఇలా చేయటం వాళ్ళకి ఉండదు, వాళ్ళకి మరి ఇది ముక్తి మార్గంలో లేరు వాళ్ళు అని చెప్పి చెప్తున్నారు. కానీ భగవంతుడి మీద ఎవరైతే ఆ భక్తితో కర్మ చేసేవాళ్ళు నిజంగా ముక్త పురుషులు అన్నది ఇక్కడ మళ్ళీ భాష్యంలో మనకు గట్టిగా చెప్తున్నారు. అంటే కృష్ణుడు తప్ప వేరే, భగవంతుడు తప్ప అన్ని భగవంతుడే అనే అవగాహనతో శాంతికి అభయత్వానికి ఆధారం. మరి అంతే కదా, ఏదైనా భగవంతుడు అనే శరణాగత తత్వానికే వచ్చామనుకోండి, ఇల్లు పోవచ్చు, మరి ఏదైనా పోవచ్చు. ఇది మనకి అది ఎంత స్ట్రెంగ్త్ ఇస్తుంది. మరి అది ఫేస్ చేయాలి, ఏదో ఒకటి చేయాలి, తర్వాత ఏం చేయాలనే ప్రయత్నం చేయాలి, వదులుకొని కూర్చోమనడం లేదు, ఏం చేయాలో చేస్తాం. కానీ కనీసం ఆ బాధను తగ్గించుకోవచ్చు ఆ సమత్వాన్ని ప్రాక్టీస్ చేసినప్పుడు. ఇది మనకు భగవంతుడు, ఇది మనకి ఏ కారణమో మనకు తెలియదు, ఆయన ఇచ్చిన ప్రసాదం కరెక్టే, అది ఎంత బాధాకరమైనా అది కరెక్టే. సో అది ఎందుకు అన్నది ఆయనకే తెలుసు.
ఆ శరణాగత తత్వం ఉన్నప్పుడు ఇంకా ఆందోళన ఏముంటుంది, భయం ఏముంటుంది ఆయన అనేది. నిర్భయత్వం అనే మాట చూస్తాం. నిర్భయత్వం అంటే భయం లేకుండా ఇష్టం వచ్చినట్లు ప్రవర్తించమని కాదు, అంటే పిల్లలకు చెప్పాలన్నప్పుడు. నిర్భయత్వం అంటే ఎప్పుడైతే కంప్లీట్ గా భగవంతుడిని మనం యాక్సెప్ట్ చేస్తాం, నమ్మకం కూడా కాదు, నమ్మకం భగవంతుడు నాకేమి అపకారం చేయడు, నేను రోజు ప్రే చేస్తున్నాను అనే ఉద్దేశంతో కాకుండా, భగవంతుడు ఏది చేసినా అది కరెక్టే, ఐఎమ్ రెడీ టు యాక్సెప్ట్ బికాస్ గాడ్ ఈజ్ నెవర్ రాంగ్, ఆయన ఏది ఇచ్చినా ప్రసాదమే అనేటటువంటి శరణాగత తత్వం ఉన్నప్పుడు ఇంకా అలాంటి వాళ్ళకి శాంతి అభయత్వం, శాంతి తప్ప వేరే ఏముంటుంది, వాళ్ళ భయం ఏముంటుంది, ఆందోళన ఏముంటుంది, ఎప్పుడు శాంతి అని చెప్తున్నారు. ఇదే కృష్ణ భక్తి రసభావంలో ఉన్న రహస్యము. ఎవరైతే ఇంత శరణాగత తత్వంతో ఉండగలుగుతారో వాళ్ళకి ఇదే వాళ్ళ యొక్క శాంతికి రహస్యం అని చెప్తున్నారు. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో అన్ని కర్మలలో దేహమందున్న జీవుడు స్వభావాన్ని క్షీణించి మానసికంగా గనక కర్మలన్నీ కూడా విధించినప్పుడు, కర్మను చేయకుండా మరి కర్మ కారణం కాకుండా నవద్వారపురంలో సుఖంగా ఉంటాడు. మళ్ళీ ఇక్కడ చెప్తున్నారు, నవద్వారపురం అంటే మన దేహం, అంటే మన దేహానికి 9 రంధ్రాలు ఉన్నాయి కాబట్టి 9 రంధ్రాలు 9 ద్వారాలు అంటున్నారు. 2 కళ్ళు, ముక్కు, చెవి, 2 చెవులు, మరి నోరు ప్లస్ జననాంగాలు 2, ఇవి అన్ని కలిపి 9 ద్వారాల్లో సుఖంగా ఉంటాడు. ఎప్పుడైతే తన స్వభావాన్ని నియమించి మానసిక అంటే స్వభావాన్ని నియంత్రించి మానసికంగా కర్మలను త్యజించిన, ఫిజికల్ గా పనులు వదిలేయమని చెప్పట్లా, మెంటల్ గా నువ్వు వాటి మీద ఉన్నటువంటి రాగద్వేషాలను వదులుకో, ఫిజికల్ గా చెయ్యి. అలా చేసినప్పుడు కర్మను చేయక మరియు కర్మ కారణం కాక, అప్పుడు కర్మ చేసినట్లు అవ్వదు, కర్మ కారణం కూడా అవ్వవు. కాబట్టి నువ్వు అకర్మ స్టేజ్ లో ఏ బంధాలు అంటించుకోకుండా ఈ దేహంలో సుఖంగా ఉంటావు. ఎప్పుడు నీ యొక్క స్వభావాన్ని నువ్వు నీ స్వభావంతో నియమించి, అంటే నీ మెంటాలిటీ ప్రకారం, నువ్వు నీ ధర్మం ప్రకారం నువ్వు చేయవలసిన పనిని చేస్తూ మానసికంగా త్యజించు. కర్మ అంటే రాగద్వేషాలను త్యజించి చెయ్యి అని చెప్పి ఇక్కడ చెప్తున్నారు. సో చదవాలి అంటే సుమా దుర్గ మాతాజీ మీరు చదివినట్టున్నారు కదా, రవితేజ ప్రభుజీ, హరే కృష్ణ, మీరు చదువుతారా? అది కొంచెం కింద స్క్రోల్ చేస్తారు. ఓకే ప్రభు. ఓకే మాతాజీ, థ్యాంక్ యూ. బద్ధ జీవుడు నవద్వారంలో గల పురం నందు వసించును. దేహ కర్మలు స్వాభావిక గుణమును అనుసరించి వాటంతంట అవే అప్రయత్నముగా నిర్వహించబడును. దేహ పరిస్థితుల ప్రభావమునకు లోనై ఉండే జీవుడు ఒకవేళ తలచినచో వాటికి అతీతురగును కావచ్చును. జీవుడు తన ఉన్నత స్వభావమును మరచి దేహ భావమును పొందుట వలననే దుఃఖము నుంచున్నాడు. కృష్ణ భక్తి భావనలో అతడు తన సహజ స్థితిని పునరుద్ధరించుకొని బంధము నుండి ముక్తుడు కాగలడు. కనుకనే కృష్ణ భక్తి పరాయణుడైనంతనే మనుషుడు శీఘ్రముగా దేహపర కర్మల నుండి దూరుడగును. అటువంటి మారిన ప్రవృత్తులు కలిగిన నియమిత జీవనం నందు అతడు నవద్వారపురంలో సుఖంగా జీవించును. నవద్వారములు ఈ క్రింద విధముగా తెలుపబడినవి. నవద్వార పురే దేహి హంసో లీలయతే బహిః వశీ సర్వస్య లోకస్య సావరస్య చరస్య చ. జీవుని దేహం నందు నిలిచియుండెడి భగవానుడు విశ్వమునందరి సమస్త జీవులను నియమించువాడు. దేహము నవద్వారములను కలిగి ఉండెను. 2 కళ్ళు, 2 నాసిక రంధ్రములు, 2 చెవులు, 1 నోరు, వర్మవయము, ఉదస్థానము. బద్ధ స్థితిలో జీవుడు అట్టి దేహముతో తనను గుర్తించును. కానీ హృదయస్థ పరమాత్మతో అతడు గుర్తించినప్పుడు దేహం నందున్నప్పుడును భగవానుని వలె స్వతంత్రుడు కాగలడు. కనుకనే కృష్ణ భక్తి భావనం నందున్న వాడు దేహం యొక్క అంతర్బాహ్య కర్మలన్నింటి నుండి స్వతంత్రై ఉండను. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సో ఇక్కడ మనకి భాష్యంలో అంటే మనకి ఇక్కడ శ్లోకంలో ఏం చెప్తున్నారు, తన యొక్క స్వభావాన్ని అనుసరించి మానసికంగా కర్మలు త్యజించినప్పుడు కర్మలు చేయకపోయినా కర్మలు చేసినా కూడా కర్మలు చేయనట్లుగానే
అతను దేహంలో సుఖంగా ఉంటాడు అని చెప్తున్నారు. అయితే ఇక్కడ అందుకని భాష్యంలో మెయిన్ పాయింట్ ఏమిటంటే మనం అలా ఉండటం సాధ్యమే. ఎందుకంటే పరమాత్మ స్థితి ఏమిటో మనకు ఆ సచ్చితానంద స్థితి మన సహజ స్థితి ఆత్మకు ఉంది. మరి అది భగవత్తత్వమే కాబట్టి ఆత్మ. అయితే మనం దాన్ని ఈ కోరిక మూలాన దర్శించలేకపోతున్నాం ఆత్మతత్వాన్ని. కాబట్టి ఈ భగవంతుడి వలె స్వతంత్రుడు కాగలడు. ఈ హృదయస్థ పరమాత్మతో అతడు గుర్తించగలిగినప్పుడు, ఆ స్థితిని మనం తెలుసుకోగలిగినప్పుడు, మనం భగవంతుడు ఎలా అయితే ఈ త్రిగుణాలకు అతీతుడో మనం కూడా త్రిగుణాలకు అతీతులం కావచ్చు అని శ్వేతాశ్వతరోపనిషత్తు 3.18 కూడా చెప్పారని కోట్ చేస్తున్నారు. కాబట్టి ఆ స్థితిలో ఉన్న వాళ్ళు దేహము ఆ అంతర్బాహ్య కర్మలన్నిటి నుంచి కూడా స్వతంత్రులై ఉంటారు. ఫైనల్ గా ఆ స్టేజ్కి వెళ్ళినప్పుడు మరి ఈ శరీరం యొక్క పనుల నుంచి గాని అంతర్బాహ్య బయట లోపల ఉండేటటువంటి కర్మలన్నీ అంటే మానసికంగా గాని శారీరకంగా గాని ఉండే ఏ కర్మలైనట్టు అన్నిటి నుంచి కూడా స్వతంత్రులైపోతారు అని చెప్తున్నారు. సో అతీత స్థితి గురించి ఇక్కడ మనకు అర్థం అవుతుంది. ఇంద్రియాతీత స్థితి, త్రిగుణాతీత స్థితి, ఇది 3 గుణాలకు అతీతమైన స్థితి. అది హృదయస్థ పరమాత్మతో ఉన్నప్పుడు మనం భగవంతుడి వలె స్వతంత్రులు. అంటే మరి భగవంతుడు త్రిగుణాతీతుడు. ఈ మనమందరం ఈ త్రిగుణాలకు కట్టుబడి ఉంటున్నాము, కానీ భగవంతుడు నిర్గుణుడు. అంటే 3 గుణాలకు అతీతుడు. ఆయనకి ఏ స్వభావం లేదు. మనం కూడా ఎవరైతే ఈ స్టేజ్ లో ఉంటారో వాళ్ళు కూడా ఆ త్రిగుణాతీతులు, స్వభావరహితులు. అంటే ప్యూర్, ఇక ఏ ఫీలింగ్స్ లేవు. అందుకనే వాళ్ళకి మెంటల్ గా ఫిజికల్ గా ఏది కూడా వాళ్ళు అన్ని కర్మల నుంచి స్వతంత్రులై ఉంటారు అని ఆ స్టేజ్ ఇక్కడ చెప్తున్నారనమాట. సో ఎవరైతే స్వభావాన్ని మించి మానసికంగా కర్మలన్నీ త్యజించినప్పుడు వాళ్ళు హాయిగా వాళ్ళ దేహంలో ఉంటారు. న కర్తృత్వం న కర్మాణి లోకస్య సృజతి ప్రభు న కర్మ ఫల సంయోగం స్వభావస్తు ప్రవర్తతే. సో తన దేహం కర్తృత్వం ఉండదు వాళ్లకు. మరి కర్మలను సృజింపరు. తర్వాత లోకస్య సృజతి ప్రభు. సో ఈ ప్రజలకు అంటే కర్తృత్వం ఉండదు, అలాగే ఈ కర్మలను కూడా వాళ్ళు టచ్ చేయరు. నా కర్మఫల సంయోగం అని అంటే కర్మల యొక్క ఫలితాలతో సంబంధం వాళ్లకు ఉండదు. స్వభావస్తు ప్రవర్తతే. ప్రకృతి త్రిగుణములు గాని ప్రవర్తతే అంటే బిహేవియర్ అని అర్థం. సో తన దేహంలో దేహం అనేది పురం యొక్క అధిపతి అయిన దేహి కర్మలు సృష్టించడం గాని, కర్మల యందు జనులను ప్రేరేపించటం గాని, కర్మఫలాలను సృష్టించటం గాని చెయ్యడు. ఇదంతా ప్రకృతి త్రిగుణాలే చేస్తున్నాయి అని చెప్తున్నారు. స్వభావస్తు ప్రవర్తతే. ఈ త్రిగుణాలు చేస్తున్నాయి, అంతేగాని అసలు దేహి అంటే మన ఆత్మ ఈ కర్మలు సృష్టించటం గాని, నకర్తృత్వం నకర్మణ, ఆత్మ కర్తృత్వం లేదు, కర్మలు చేయటం లేదు. మరి లోకస్య సృజతి అంటే ఈ లోకంలో ఉండే జనులను ప్రేరేపించటానికి చేసే పనులు గాని, ఈ కర్మఫల సంయోగం కర్మఫలాలను తో సంబంధం గాని ఇవేమి కూడా ఆత్మకు లేవు అని చెప్తున్నారు. మన దేహంలో ఉన్న దేహానికి అధిపతి ఎవరు? ఆత్మే. ఆత్మ లేకపోతే ఈ శరీరం ఎందుకు పనికొస్తుంది? ఇంక ఈ శరీరం ఆత్మ విడిచినప్పుడే మన శరీరం పోతుంది. సో దేహానికి అధిపతి ఎవరు అంటే క్షేత్రజ్ఞ విభాగ యోగంలో చూసాం. ఈ క్షేత్రం అంటే బాడీ అని, క్షేత్రాన్ని తెలిసిన వాడు ఓనరు ఎవరంటే మరి ఆత్మ పరమాత్మని. సో ఈ దేహానికి అధిపతి అయిన ఈ ఆత్మ అది కర్మల్ని సృష్టించడం గాని, కర్మల్లో మనల్ని ఈ భౌతిక ప్రపంచంలో ఇన్వాల్వ్ చేయటం గాని, కర్మ ఫలాలను సృష్టించడం గాని
ఏది అంటే కర్మఫలాల మీద అటాచ్మెంట్ కానీ ఏది లేదు ఆత్మకు. ఇదంతా ఎవరు చేస్తున్నారు అంటే స్వభావస్తు ప్రవర్తతే. ఆ 2 మాటల్లో మొత్తం మీనింగ్ ఉంది. మనం ఎందుకు ఈ ప్రపంచంలో ఇలా ఆందోళనలు చెందుతూ ఇలా నిత్యము సఫర్ అవుతూ ఈ కింద మీద ఎందుకు పడుతున్నాం లైఫ్ లో అంటే స్వభావస్తు ప్రవర్తతే. అంతా ఈ ప్రకృతి త్రిగుణాలే ఈ కర్మలు సృష్టించుకోవటం, కర్మల్లో మనం ఈ ఇన్వాల్వ్ అయిపోయి ఉండటం, కర్మ ఫలాలను సృష్టించుకోవటం, వాటి మీద ఆసక్తి పొందటం, ఇవన్నీ మన త్రిగుణాల వల్లే జరుగుతున్నాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. ఓకే, అమృతవల్లి మాతాజీ మీరు చదువుతారా ఈ భాష్యం? చదువుతాను మాతాజీ. హరే కృష్ణ మాతాజీ. సప్తమాధ్యాయం తెలుపబడినట్లు జీవుడు శ్రీకృష్ణుని భగవానుని శక్తులతో ఒకడై ఉన్నాడు. కానీ భగవానుని వేరొక్క శక్తి అయిన భౌతిక ప్రకృతికి అతడు భిన్నుడైనట్టివాడు. అట్టి ఉన్నత ప్రకృతి చెందిన జీవుడు అనంతకాలమున ఏదో ఒక కారణమున నిమ్నమైన భౌతిక ప్రకృతి యొక్క సంబంధమును కలిగి ఉన్నాడు. అతడు పొందునటువంటి తాత్కాలిక దేహము, చరించు స్థలము వివిధములైన కర్మలకు మరియు ఫలములకు కారణమై ఉన్నది. అటువంటి బద్ధ వాతావరణంలో జీవించుచు అజ్ఞాన వశమున దేహాత్మ భావముచే జీవుడు దేహ కర్మ ఫలములచే పీడితుడగును. అనంతకాలము నుండి పొందిన అట్టి అజ్ఞానమే దేహపరమగు దుఃఖమునకు చింతకు కారణమై ఉన్నది. జీవుడు దేహ పర కార్యముల నుండి దూరుడై నంతనే వాటి ఫలముల నుండి దూరుడు కాగలడు. దేహమును పురమున నిలిచినంత కాలమున జీవుడు దానికి అధిపతిగా కనిపించుచు వాస్తవమునకు అతడు దేహమునకు అధిపతి కాని దాని కర్మలను మరియు ఫలములను నియమించువాడు కాని కాడు. అతడు కేవలము భవసాగరమున జీవన పోరాటము సల్పునట్టి వాడి. తనను తలక్రిందులుగా చేయు ఆ సముద్రపు టలలపై అతడు ఎట్టి నియంత్రణను కలిగి ఉండడు. కనుక దివ్యమైన కృష్ణ భక్తి భావన ద్వారా ఆ భవజలముల నుండి బయటపడుటే దానికి ఉత్తమ పరిష్కారము. అది ఒక్కటే అతడు సర్వక్లేశముల నుండి అతనిని సర్వక్లేశముల నుండి రక్షించగలదు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో భాష్యంలో మళ్ళీ మనకి ఈ భక్తి భావంలో మనం ఈ దేహమే నేను అనుకున్నప్పుడు మనం ఈ అశాంతిలోనే ఉంటాము అన్నది మళ్ళీ మనకు చెప్తున్నారు. ఎప్పుడైతే మనం ఈ భక్తి భావంతో ఈ రకంగా అర్పణం చేస్తూ మనం ఏది ప్రతిఫలాలను కూడా అర్పిస్తూ ప్రతిఫలాపేక్షను అర్పిస్తూ ఉండటం ద్వారానే ఈ భవజలాల నుంచి బయటపడటం దానికి ఉత్తమ మార్గం అదే. అన్ని సర్వ క్లేశాలు, అన్ని కష్టాల నుంచి, క్లేశం అంటే బాధ, అన్ని బాధల నుంచి మనల్ని రక్షించేది అదే. ఆ సమత్వం ఉన్నప్పుడు భగవత్ ప్రసాదంగా స్వీకరిస్తాము అనే భావం అనుకుంటే మనకు అన్ని క్లేశాలు కూడా తగ్గుతాయి. కాబట్టి ఏది గుర్తుంచుకోవాలి, ఈ దేహం మన ఆత్మ ఇదేది చేయడం లేదు. ఈ కర్మ ఫలాలు సృష్టించుకోవటం ఇదంతా ఆత్మ కాదు. ఏం చేస్తుంది? ఈ ప్రకృతి త్రిగుణాలే మన స్వభావాన్ని, ఇంద్రియాల్ని, మనస్సును ఆ రకంగా చేస్తున్నాయి అని చెప్తున్నారు. కాబట్టి ఈ విషయాన్ని అర్థం చేసుకుని ఎవరైతే మనం భక్తితో ఆ రకంగా చేయగలిగినప్పుడు ఈ సర్వక్లేశాల నుంచి బయటపడగలము. త్రిగుణాలకు కూడా అతీతంగా వెళ్ళగలం ఆ మార్గంలో ఉన్నప్పుడు. ఎందుకంటే ఆ త్రిగుణాల స్వభావాన్ని మనం కంట్రోల్ చేసుకోగలిగినప్పుడు వాటికి అతీతంగా వెళ్ళగలం. నాదత్తే, లాస్ట్ శ్లోక ఈ రోజుకి, నాదత్తే కస్యచిత్ పాపం నచైవా సుకృతం విభుః అజ్ఞానేనావృతం జ్ఞానాత్తేన ముహ్యంతి జంతవః. సో భగవంతుడు ఎవరి పాపాన్ని గ్రహింపడు. ఆదత్తే ఏది కూడా గ్రహించడు. కస్యచిత్ ఏ పని యొక్క పాపాన్ని, అలాగే నచైవ అంటే గ్రహింపడు, పైగా నిశ్చయంగా సుకృతం విభు పుణ్యాన్ని కూడా భగవంతుడు గ్రహింపడు. అంటే భగవంతుడు ఎవరి పాపాన్ని పుణ్యాన్ని గ్రహించడు. ఆయన
అజ్ఞానేనావృతం అంటే అజ్ఞానంతో ఆవహించే అజ్ఞానం వల్ల మన ఆవహించినటువంటి ఈ జ్ఞానం తేన ముహ్యంతి జంతవః అంటే దాంతో మోహితులు అవుతారు జంతవః జనులు అంటే జీవులు అని చెప్తున్నారు. భగవంతుడు ఎవరి పాపాన్ని పుణ్యాన్ని ఆయన గ్రహించడు, ఎవరి పాపం పుణ్యం వాళ్ళే గ్రహించుకుంటారు, వాళ్ళే బద్ధులవుతారు. దాంతో భగవంతుడేం గ్రహించట్ల అవేమి. అయినా కూడా జీవులు వారి యొక్క నిజ జ్ఞానాన్ని ఆవహించిన అజ్ఞానంతో మోహం చెందుతూ ఉంటారు అని చెప్తున్నారు ఇక్కడ. ఇది కొంచెం హరే కృష్ణ. ఈ భాష్యం చదివి మనం క్లాస్ క్లోజ్ చేయొచ్చు. హరే కృష్ణ. జ్యోతి మాతాజీ మీరు చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చదువు. ఇది పెద్దది మాతాజీ, ఇది ఇద్దరు చదవచ్చు. సో మధ్యలో స్టాప్ చేద్దాము కొంత చదివి. విభుహు అనేది సంస్కృత పదమునకు అపరిమితమైన జ్ఞానము, సంపద, బలము, యశస్సు, సౌందర్యము, వైరాగ్యము అనేది షడ్గుణములు సమగ్రంగా కలిగి ఉన్న భగవానుడు అని అర్థము. పాపపుణ్య కార్యములచే కలతనుండక అతడెల్లప్పుడూ తనయందే తృప్తుడై ఉండును. జీవుని స్థితికి అతడెన్నడూ కారణము కాడు. జీవుడే అజ్ఞానముచే మోహము నుండి కొన్ని రకములైన స్థితుల యందు నిలువగూరి తన కర్మ ఫల శృంఖలమును తయారు చేసుకొనును. వాస్తవమునకు ఉన్నత ప్రకృతికి చెందిన జీవుడు పూర్ణ జ్ఞానవంతుడు అయినను తన పరిమిత శక్తి కారణంగా అతడు అజ్ఞానముచే ప్రభావితుడగును. భగవానుడు సర్వశక్తి సమన్వితుడు, కానీ జీవుడు అట్టివాడు కాడు. భగవానుడు విభుహు అనగా సర్వజ్ఞుడు కాగా జీవుడు అనుమాత్రుడు అయి ఉన్నాడు. కానీ జీవుడు ఆత్మయ్య ఉన్నందున తన ఇచ్ఛానుసారంగా దేనినైనను కోరు శక్తిని కలిగి ఉండును. అతని అట్టి కోరిక సర్వశక్తి సమన్వితుడైన భగవానుడి చేతనే పూర్ణము చేయబడుచుండు. కనుక జీవుడు తన కోరికల విషయమున మోహము నొందినప్పుడు భగవానుడు వాటిని నెరవేర్చుకునే అవకాశమును పొసగునే కాని జీవుని యొక్క వాంఛనీయ పరిస్థితి అందరి కర్మలకు మరియు ఫలములకు బాధ్యతను వహింపడు. కనుకనే మోహ పరిస్థితులలో మాతాజీ ఈ లైన్ అయిన తర్వాత మాతాజీ ఇంకా మోహ పరిస్థితులలో ఉండుటచే జీవుడు తనను దేహంగా భావించి తత్కాలికములైన సుఖము మరియు దుఃఖములచే ప్రభావితుడగును. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇక్కడ మనకేం చెప్తున్నారు అంటే, మరి భగవంతుడు సర్వశక్తి విభు అనే పదం ఎందుకు వచ్చిందంటే, మరి ఆయన జ్ఞానము, సంపద, బలము, యశస్సు, సౌందర్యము, వైరాగ్యం ఈ 6 కూడా షడ్గుణాలు, 6 లక్షణాలు కూడా భగవంతుడి యొక్క లక్షణాలు అన్నమాట. సర్వ జ్ఞానవంతుడు, సర్వ సంపన్నుడు, సర్వ బలవంతుడు, మరి కీర్తివంతుడు, సాటి సౌందర్యవంతుడు, వైరాగ్యం అన్ని కూడా భగవంతుడికి ఉన్నాయి. అయితే అందుకనే ఆయన ఏ పాప పుణ్యాలకు కూడా కలత చెందక ఎప్పుడు సంతృప్తిగానే ఉంటారు. జీవుడు స్థితి మన స్థితికి ఆయన కాదు కారణం. జీవుడే అజ్ఞానంతో మోహాన్ని పొంది కొన్ని రకాల స్థితుల్లో మనం ఉండాలి, అవి కావాలి ఇవి కావాలని కోరుకుని మన కర్మఫల శృంఖలాలను మనమే రెడీ చేసుకుంటున్నాం, మన కర్మఫలాలని. వాస్తవానికి ఎవరైతే ఈ జ్ఞానంలో ఉంటారో వాళ్ళు పూర్ణ జ్ఞానవంతులు అయినా కూడా వాళ్ళ యొక్క అంటే వాస్తవానికి అసలు మనం ఆత్మ అంటే కంప్లీట్ జ్ఞానం ఉంది, ఆత్మలో సచ్చిదానంద తత్వం ఉంది. కానీ మన యొక్క పరిమిత శక్తితో మనం అజ్ఞానంతో ప్రభావితం అవుతున్నాము మనము. అందుకనే మన యొక్క ఆ జ్ఞానాన్ని మనం అర్థం చేసుకోలేకపోతున్నాం. కానీ భగవంతుడేమో మరి సర్వశక్తి సమన్వితుడు, మనం అలాంటి వాళ్ళం కాదు. అయితే భగవానుడు విభు, అయితే మనం అణుమాత్రులం. అంటే ఇక్కడ మనకు ఆ జ్ఞానం లేదని కాదు, తెచ్చుకోవచ్చు, మనకు కూడా ఆ సచ్చిదానంద తత్వం ఉంది. కానీ మనం ఈ అజ్ఞానంతో ప్రభావితం అవుతున్నాం. అయితే
మనం భగవంతుడు తత్వం ఉంది, దానికి ఎగ్జాంపుల్ ఏం చెప్తున్నారంటే, మరి భగవంతుడు విభు అయితే మనం అణు, అంటే లైక్ ఫైర్ ఉంటే మనందరం దాంట్లో ఉన్న నిప్పురవ్వలు లాంటి వాళ్ళు. సో నిప్పురవ్వ కూడా అగ్నికున్న తత్వం ఉంటుంది, కానీ అలా ప్రజ్వలించే అగ్ని కాదు, సేమ్ తత్వం ఉంటుంది అన్నది ఎగ్జాంపుల్ అన్నమాట. సో ఆత్మయ్య ఉన్నందున తన ఇచ్ఛానుసారంగా దేనిని కోరుకున్నా జీవుడికి మరి భగవతత్వం ఉన్నది, మనకి సచ్చిదానంద తత్వం. అందుకని మనం ఏదైనా కోరుకునే శక్తి మనకు ఇచ్చాడు భగవంతుడు, ఆ స్వతంత్రం. అలాంటి అతను మరి ఆ కోరికతో సమన్వితుడై మనం భగవాను చేతనే పూర్ణ మనం ఈ భగవత్ శక్తి ఉన్నది, ఆత్మ ఉన్నది, ఆ శక్తితోనే మరి ఆత్మ ఉండబట్టే మన దేహం ఇలా ఫంక్షన్ అవుతోంది. సో ఆ ఫంక్షన్ అవుతున్న ఆత్మతో మనం కోరికలు అనేటటువంటి కోరుకునే శక్తి కూడా దాని ద్వారానే వచ్చింది. ఆ కోరికను తీర్చే శక్తి కూడా మరి భగవంతుడి ద్వారానే జరుగుతుంది. కానీ జీవుడు తన కోరికల విషయంలో మోహాన్ని పొందినప్పుడు భగవంతుడు వాటిని నెరవేర్చుకునే అవకాశం ఇస్తాడు, కానీ జీవుడి యొక్క వాంఛనీయ పరిస్థితిలో కర్మలకు మరి బాధ్యతను మాత్రం ఆయన వహింపడు అని చెప్పి ఇక్కడ ఇది ఒక ముఖ్యమైన పాయింట్ అన్నమాట. భగవంతుడు వాటిని, మన కోరికలు శక్తి ఎక్కడి నుంచి వచ్చింది, ఆత్మ ఉండబట్టి బాడీ ఫంక్షన్ అవుతుంది. తద్వారా మన కోరికలు, మనం ఆత్మ యొక్క తత్వాన్ని మర్చిపోయి ఈ భౌతిక మోహంలో పడిపోయి మనం కోరిక వ్యామోహంతో కోరికలు కోరుతున్నాం. సో భగవంతుడు వాటిని నెరవేర్చే అవకాశాన్ని ఇస్తారు, కానీ మరి ఈ కర్మలకు మాత్రం ఆయన బాధ్యుడు కాదు. మన కోరికలు మనకు తెచ్చే బంధాలకి ఆయన బాధ్యుడు కాదు. మనం కోరుకుంటున్నాము, మనం కోరుకుంది ఆయన ఇవ్వచ్చు, కానీ దానివల్ల వచ్చే బంధాలు కూడా వస్తాయి ఆటోమేటిక్ గా, ఆయన దానికి బాధ్యుడు కాదు. కాబట్టి మోహ పరిస్థితుల్లో ఉండటంతో మనం ఏమనుకుంటున్నాం, మనమే దేహం అనుకుని ఈ తాత్కాలికమైన సుఖాలు దుఃఖాలతో మనం ప్రభావితం అయిపోతున్నాం, అంటే మనం రియాక్ట్ అయిపోతున్నాం, ఇది సుఖం ఇది అనుకుంటున్నాం. కాబట్టి భగవంతుడు మరి పరమాత్మ రూపంలో సదా జీవ సాహచర్యంలో ఉండి, ఇక్కడి నుంచి మళ్ళీ చదవాలి. హరే కృష్ణ. సో భగవంతుడు మనకు అన్ని ఇచ్చి ఒకవేళ కోరికలు తీర్చినా మన కోరికలకు బంధాలు ఉంటాయి, దానికి ఆయన రెస్పాన్సిబుల్ కాదు అని చెప్పి ఇక్కడ మన పాయింట్ అదనమాట. హరే కృష్ణ. శ్రీధర్ ప్రభుజీ మీరు చదువుతారా? హరే కృష్ణ ప్రభుజీ. మాతాజీ చదువుతా. చదవండి ప్రభుజీ, ఇక్కడి నుంచి చదవండి. ఇక్కడ చదవాలా? ఒక్క నిమిషం. ఈ విధంగా భగవంతుడు పరమాత్మ రూపంన, భగవానుడు పరమాత్మ రూపున సదా జీవుని సహచర్యమున ఉండి పుష్పము దగ్గరగా ఉన్నప్పుడు వ్యక్తి దాని సుగంధమును ఆగ్రాణించగలిగిన రీతి జీవుని కోరికలన్నింటినీ అవగాహన చేసుకొనును. వాస్తవమునకు కోరిక అనున్నది జీవునకు సూక్ష్మ రూప సంబంధమైన భగవానుడు జీవులకు వారి హరతను బట్టి కోరికలను పూర్ణము కావించును. ఈ విధముగా మనుజుడు తలచుట, భగవానుడు దానిని పూర్ణము కావించుట జరుగుచుండును. కనగా మనుజుడు తన కోరికలను పూర్ణము కావించుకొనుటతో సర్వశక్తిమంతుడు కాడు, కానీ భగవానుడు మాత్రం తన కోరికలను పూర్ణము కావించుకునగలడు. అతడు సర్వుల ఎడ తటస్థుడయ్యుండును. కనుకనే కొద్దిపాటి స్వాతంత్రము కలిగినటువంటి జీవుల కోరికలతో అతడు జోక్యమును కలిగించుకొనడు. అయినను తనను పొందవలను ఇచ్ఛను ఎవరేని ప్రకటించినచో వారి ఏడ ప్రత్యేక శ్రద్ధను తీసుకొని వారు తనను పొంది, కొంచెం పైకి మాతాజీ, వారు తనను పొంది నిత్యానందమును అనుభవించు రీతిగా వారి కోరికను వృద్ధి చేయును. కనుకనే ఏష ఊహే వ్యసాధు కర్మకారయతిమేఖ్యో లోకోభ్యో ఉపనిషిషు ఏష ఈ ఏవ సాధు కర్మ కారయతి యను ఉపనిషత్. జీవుడు ఉద్ధరింపబడు రీతిగా భగవానుడు వానిని పుణ్యకార్యములలో నియుక్తిని చేయును. అట్లే నరకమునకు పోవు రీతిగా పాపకార్యములందును వియుక్తిని చేయును అని వేద మంత్రములు తెలుపుచున్నది. కొంచెం పైకి మాతాజీ. వేద మంత్రము తెలుపుచున్నది. కౌశకి ఉపనిషత్తు ఏం చెప్తున్నదంటే, అజ్ఞా జంతు
విశ్వో యవాత్మాన సుఖ దుఃఖయోః ఈశ్వర ప్రేరితో గంచేత్ స్వర్గం నాశ్రవో ఏవ చ. వాశ్వభ్రమేవచ. దశమేవచ. కొంచెం పైకి మాతాజీ, కొంచెం స్క్రోల్. ఇక్కడ ఈ సెంటెన్స్ అయినా ఆపుదాం ప్రభుజీ. తప్పకుండా మాతాజీ. ఆ. జీవుడు తన సుఖ దుఃఖములందు సంపూర్ణముగా పరతంత్రుడై ఉండును. గాలిని మేఘము కదిలినట్లు అతడు భగవానుని సంకల్పముచే స్వర్గమునకు గాని నరకమునకు గాని ప్రయాణించును. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. సో ఇది వెరీ వెరీ ఇంపార్టెంట్ పాయింట్ అన్నమాట. అంటే ఇక్కడ ఏం చెప్తున్నారంటే భగవంతుడు మరి మనం కోరికలు తీర్చొచ్చు, అలాగే కొంతమంది భగవంతుణ్ణి పొందాలి అని ఎవరైనా పొందవలేనని ఇచ్చను ప్రకటించినప్పుడు వాళ్ళ పట్ల ప్రత్యేక శ్రద్ధ తీసుకుని తనను పొంది ఆ నిత్యానందాన్ని అనుభూతి చెందేటట్లుగా వాళ్ళ కోరికను వృద్ధి చేయవచ్చు అని చెప్తున్నారు. కాబట్టి మనకు ఈ కౌశితకి ఉపనిషత్తులో కూడా ఏం చెప్పారంటే భగవంతుడు జీవుణ్ణి ఉద్ధరించే రీతిలో భగవంతుడు వాళ్ళని పుణ్యకార్యాలలో నియుక్తుల్ని చేస్తారు. అలాగే మరి నరకానికి పోయే రీతిగా పాప కార్యాల్లో కూడా వాళ్ళని నియుక్తుని చేయొచ్చు. అంటే వాళ్ళ కోరికలను అనుసరించి వాళ్ళు ఏది కావాలంటే అది చేసినా అది కోరుకోవటం అనే విషయాల్లో మనకు భగవంతుడు స్వాతంత్రాన్ని ప్రసాదించాడు అని అర్థం అన్నమాట. సో మనం ఏది కోరుకుంటున్నాము, దేని మీద మన మనస్సు ఉన్నది అన్నది ఇక్కడ ముఖ్యమైనది మనం గమనించవలసింది. మన చేతిలో ఉన్నది అది. మనం కోరుకునే దాన్ని బట్టి భగవంతుడు అది అనుగ్రహించిన తద్వారా వచ్చే పాపమైన పుణ్యమైనా కూడా దాంతో పాటే ప్రసాదిస్తారు. మరి అది పుణ్యం అయితే పుణ్యం, పాపం అయితే పాపం, అది ఆటోమేటిక్ గా నీ కోరికతో పాటు నువ్వు అందులో నియుక్తులు అవుతావు. అలాగే నువ్వు భగవంతుడినే కోరుకున్నప్పుడు నీకు ఆ కోరిక అభివృద్ధి చెందేటట్లే ఆయన వాళ్ళ పట్ల ఆ రకంగా అది వాళ్లకు వచ్చేటట్లుగా చేస్తారు అని చెప్తూ చెప్పారు. సో మన యొక్క కోరికను బట్టే మనకు ప్రాప్తం ఉంటుంది. అలాగే మళ్ళీ ఆ మాట ఇక్కడ చెప్తున్నాడు, జీవులు సుఖ దుఃఖాల్లో సంపూర్ణ స్వతంత్రులు. మనమే మన సుఖ దుఃఖాలలో స్వతంత్రులం. సో గాలి వచ్చినప్పుడు మేఘాలు ఎలా అయితే కదులుతున్నాయో అతడు భగవాను సంకల్పం చేతే స్వర్గానికి గాని నరకానికి గాని ఇక్కడ చిన్న మిస్టేక్, సుఖ దుఃఖాలందు సంపూర్ణంగా పరతంత్రుడై ఉండును. సో భగవంతుడి సంకల్పంతో అంటే స్వర్గంకి గాని నరకానికి గాని వెళ్తాడు. అంటే భగవంతుడు మనల్ని నరకానికి పంపిస్తున్నాడు అని కాదు. ఎందుకు పంపిస్తున్నాడు అంటే మనం చేసుకున్న చాయిస్ వల్ల. సో మనకున్న స్వాతంత్రం ఎక్కడ ఉన్నది అంటే మనం చేసుకునే చాయిస్ లో ఉన్నది. మనం ఎన్నుకునే కోరిక మీద మన కోరికను ఆధారపడి ఉన్నది. మనం ఏ మార్గాన్ని ఎంచుకుంటామో దానికి తగ్గ ఫలితాన్ని భగవంతుడు ప్రసాదిస్తున్నాడు. సో మార్గంలో మనకి స్వాతంత్రం ఉంది కాబట్టి మనం ఆ ఎంచుకునే మార్గాన్ని సరి అయిన మార్గం ఎంచుకోవాలి. ఎందుకంటే రూల్స్, ఈ మార్గానికి ఈ ఫలితం ఉంటుంది, ఆ మార్గానికి చెడు మార్గానికి వెళ్తే చెడు ఫలితం నరకం, మంచి మార్గానికి వెళ్తే పుణ్యం. సో మన మార్గాన్ని, భగవంతుడి మార్గానికి వెళ్తే భగవంతుడే దొరుకుతాడు. సో మన మార్గాన్ని మనమే ఎంచుకోవాలి అని ఇక్కడ ఈ భాష్యంలో చెప్తున్నారు. హరే కృష్ణ. చెంచిరెడ్డి ప్రభుజీ, హరే కృష్ణ, మీరు చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ఫినిష్ చేయొచ్చు మీరు. లాస్ట్ అనగా కృష్ణ భక్తి రసభావమును త్యజించుచున్నందునే జీవుడు మోహమునకు గురవుతున్నాడు. తత్కారణముగా జీవుడు సహజ స్థితి రీత్యా నిత్యుడును ఆనంద స్వరూపుడును జ్ఞానపూర్ణుడు అయినప్పటికీ తన అనుమాత్ర స్థితి వలన శ్రీకృష్ణ భగవానునికి సేవ కూర్చోవలసిన నిజస్థితిని మరిచి అజ్ఞానముచే భక్తుడవుతున్నాడు. అట్టి అజ్ఞాన వశమును అతడు తన బద్ధస్థితికి భగవానుడే కారణమనియు పలుకుచుండను. వైషమ్య నైర్దున్యే సాపాక్ష్యతాత్ తదాహి దర్శయతి. భగవానుడు బాహ్యముగా ద్వేషించున్నట్లు లేదా ప్రేమించున్నట్టు కనిపించినను వాస్తవమునకు అతడు ఎవరిని ద్వేషించుట గాని ప్రేమించుట గాని ఈ వేదతంత్ర సూత్రము ఈ విషయమునే నిర్ధారించుచున్నది. హరే కృష్ణ.
హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. కాబట్టి అంటే హరే కృష్ణ ప్రభుజీ. సో భగవంతుడు మరి ఆయన నిజస్థితి త్రిగుణాతీతుడు, ఆయనకి ఏ గుణం లేదు ఆయనకు. సో ఆయన అన్నిటికీ సమాన స్థితి, అదే సచ్చిదానంద తత్వం. అందుకే మనం కూడా త్రిగుణాలకు అతీతం అయితే ఆ తత్వం ఏమిటో మనకు అర్థం అవుతుంది అనేది. సో భగవానుడు బాహ్యంగా ఆయన ఏదో ద్వేషిస్తున్నట్లు ప్రేమిస్తున్నట్లు కనిపించవచ్చు, కానీ నిజానికి ఆయన ఎవరిని ద్వేషించడం కానీ ప్రేమించడం కానీ చేయడు. మరి ఏదో పాండవులు అంటే కృష్ణుడు పాండవ పక్షపాతి అని దుర్యోధనుడు ఎప్పుడు అంటూ ఉండేవాడు, కౌరవులు అంటే ఇష్టం లేదని. ఆయనకు ఏదీ లేదు. మన యొక్క ప్రవర్తనను బట్టి మనకి రిజల్ట్స్ వస్తున్నాయి. పాండవులు భక్తితో ఉండబట్టి వాళ్ళకి ఆ రిజల్ట్ వచ్చింది. మరి దుర్యోధనుడు ఈర్ష్యతో భగవంతుణ్ణి దూషించబట్టి ఆయనకు ఆ రిజల్ట్ వచ్చింది. సో ఆయనకి ఎవరి మీద ఏదీ లేదు, మన యొక్క యాక్షన్స్ కే మనకు రిజల్ట్స్ కాన్సిక్వెన్సెస్ వస్తాయి. అది రూల్ అన్నమాట, రూల్ ఆఫ్ లా అలా ఉంది. మరి మనకు లాలో ఈ పని చేస్తే ఇది శిక్ష, ఆ పని చేస్తే తప్పు, ఇది కరెక్ట్ ఇది రాంగ్ అని చెప్తున్నారు కదా. భగవంతత్వంలో కూడా ఈ ప్రపంచంలో ఉన్న రూల్స్ అవి. మంచి పనులు చేస్తే మంచి, చెడు పనులు చేస్తే చెడు, భగవంతుడినే కోరుకుంటే భగవంతుడు అనే రూల్స్ ఉన్నాయి. కాబట్టి వేదాంత సూత్రంలో ఆయన అన్నిటికీ అతీతుడు, ఆయనకు అందరూ సమానమే అని వేదాంత సూత్రంలో కూడా ఈ విషయాన్ని చెప్పారు అని మనకి ఇక్కడ క్లియర్ గా భగవంతుడు మనకి ఇచ్చిన స్వాతంత్రం, మనం ఎంచుకునే ఎంపికలను బట్టి మనకు రిజల్ట్స్ ఉంటాయి అన్నది. ఆయన ఏదో మనకు పుణ్యం ఇస్తున్నాడు, పాపం ఇస్తున్నాడు, అన్ని ఇచ్చేది ఆయనే, కానీ ఎందుకు ఇస్తున్నారు అని మనం ప్రశ్నించినప్పుడు మనం చేసిన పనులకు రిజల్ట్ ఆ రకంగా ఆయన ఇస్తున్నారు అన్నది మనం అర్థం చేసుకోవాలి. సో మనం చేసే పనులు ఎటువంటివి అన్న చాయిస్ మాత్రం మనకిచ్చారు. మిగిలింది ఆ పనులను ఏ రకంగా వాటికి కాన్సిక్వెన్సెస్ రిజల్ట్స్ వస్తాయన్నది భగవంతుడు ఇస్తున్నా సరే. సో మనం చేసుకునే చాయిస్ ని మనం సరిగ్గా చేసుకోవచ్చు. అది ఇక్కడ భగవంతుడు ఎవరి పాపాన్ని పుణ్యాన్ని గ్రహించడు, అయినా కూడా జీవులు వారి నిజ జ్ఞానాన్ని ఆవహించే ఈ అజ్ఞానంతో మోహాన్ని చెందుతూ ఉంటారు అన్న శ్లోకానికి మనం ఈ ఎక్స్ప్లెనేషన్ అంతా చూసాం అన్నమాట. సో భగవంతుడు ఎప్పుడూ నిర్గుణుడే, అందరి పట్ల సమత్వమే, కానీ ఆయన మనం చేసుకునే చాయిసెస్ ని బట్టి మనకు అందిస్తూ ఉంటారు రిజల్ట్స్ ని. కాబట్టి మన డ్యూటీ, మనం చేయగలిగింది ఏమిటి అంటే చేసుకునే ఎంపికల్ని సరైన ఎంపికలు చేసుకోవాలి. హరే కృష్ణ. ఇంతటితో మరి ఈ చాప్టర్ కంప్లీట్ చేశాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. కంప్లీట్ చేయలేదు, పొరపాటు 15 శ్లోకాస్ ఫినిష్ చేశాను. 29 ఉన్నాయి, ఇంకొక 14 ఉన్నాయి. సో 13, 14 రేపు 16th నుంచి చూడొచ్చు. హరే కృష్ణ. అందరికి క్వశ్చన్స్ ఏమి లేకపోతే మరి క్లాస్ క్లోజ్ చేద్దాం. హరే కృష్ణ. క్వశ్చన్స్ ఏమీ కనిపించడం లేదు. సో రేపు మిగిలిన శ్లోకాస్ అన్ని ఫినిష్ చేస్తే 5th చాప్టర్ కంప్లీట్ చేయొచ్చు. హరే కృష్ణ అందరికి.